ขอนอบน้อมบังคมกราบนบ ไหว้ตี้เคารพแก้วสามประก๋าน สมเด็จปุทธะ พระตุ๋นศักดิ์สวรรค์ พระธรรมบาล กำสอนตันเจ้า สังฆะพระสงฆ์ ตุ๋นสืบเก๊าเหง้า ศาสนาเฮาปุทธะ ปิตามารดา อาจาริยะ ผู้เป๋นครูแก้วสอนดี ตู๋ข้ามอนไท้ ขอเอาวจี เป๋นกลอนวาตี โบราณค่าวสร้อย ตางดงบุปผา มาลาดอกน้อย น้อมถวายวันตาตันไท้แลเฮย จุมสรีปี๋ใหม่เมืองเถิงแหมแล้ว มวลมิตรแก้วปอแม่ศรัทธาปากั๋นมา ยังวัดวาอาราม สืบฮีตฮอยตวยต๋าม ขนบธรรมเนียมประเวณี จ้วยกั๋นอนุรักษ์ฮักษาของดีไว้กับบ้านจองหอเฮือนลูกหลาน ไปประสานคุณความดี ฮักษาประเพณีวัฒนธรรม น้อมนำเอาประเพณีปี๋ใหม่เมืองฮุ่งเฮืองในหมู่บ้าน ขอถวายความเคารพ ปู๋จาธรรมยังพระไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ขอยกมือ 10 นิ้ว ไหว้สายังพระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรทุกรูปโดยความเคารพยิ่ง ไหว้หน้ามาเจริญปอน ธรรมะสวัสดี สวัสดีธรรมะ รุ่งอรุณกิ๋นข้าวน้ำ จ๋ำข้าวงาย เสาร์ตี้ 9 เมษายน 2565 ยินดีต้อนรับญาติโยมท่านผู้ฟัง โยมป้อโยมแม่ กัลยาณมิตรอันเป๋นตี้รักทุกคนทุกท่าน เข้าสู่ในช่วงของรายการ วาทะธรรมกำยอง ดำเนินรายการโดยลูกพระอาตมภาพ พระสมุกฤษณ์ นิธิทัศน์ วัดสะปุงน้อย อำเภอป่าซาง ละปูน พร้อมกับพระประพันธ์ วัดโมงน้อย ป่าซาง ละปูน นำเอารายการ มนต์จิตมนต์ใจ๋ ปิ๊นเปิน ปิ๊นฝูง ปิ๊นหมู่ ปิ๊นจุม ปิ๊นปี้ ปิ๊นน้อง ปิ๊นลูก ปิ๊นหลาน อยู่กับญาติโยมศรัทธาสาธุชน โยมป้อโยมแม่ อันเป๋นตี้ฮัก บ่ง่อม บ่เหงา บ่เงบ หื้อได้มีความฮู้ หื้อได้มีปัญญาเพิ่มเติมเสริมไป ผ่านช่องทางหรือแพลตฟอร์มหลายๆ ช่องทาง โดยเฉพาะในคลื่นวิทยุความถี่ 104.50 วัดฝายหิน จังหวัดเจียงใหม่ เมตตาอนุเคราะห์เกล้ากระผมทั้งสองรูปมาโดยตลอด อันมีท่านอาจารย์ท่านพระครูสมุ วิสุวัฒน์ วรกิจโจ ท่าน ผอ. สถานี ได้ประสาน ได้อนุเคราะห์ หื้อเกล้ากระผมอาตมภาพตังสอง ประคับประคองจะลองศรัทธา นำเอาศีลธรรมกำสอน นำเอาบทกลอนสอนใจ๋ นำเอาวัคซีนทางจิตใจ๋ นำเสนอ เมตตาปั๋นแบ่งปั๋นหื้อกับโยมป้อโยมแม่หมู่เฮาเจ้าข้าเราท่านทั้งหลาย ญาติโยมศรัทธาต้านตังหลายตี้ฮับชม ตางภาพ ฟังตางเสียง ผ่านตางช่องตางเฟซบุ๊ก ไลฟ์สด ยูทูบ เสียงต๋ามสายหอกระจายข่าววัดและหมู่บ้าน ตลอดจ๋นเถิงทุกๆ แพลตฟอร์ม ญาติโยมศรัทธาสาธุชน ตี้เป๋น KFC พิซซ่า ได้ฟังได้ผ่อกั๋นมาโดยตลอด ก็ต้องขออนุโมทนาขอบใจ๋ กับโยมป้อโยมแม่ศรัทธาสาธุชนทุกคนทุกท่าน โยมตี้ฟังและก็ตี้ชมอยู่ ในช่วงนี้อากาศเปลี่ยนแปลง จากฮ้อนเข้าสู่พายุฝน จากฝนมาเย็นกั๊ดหรือว่ามาหนาว มันเปลี่ยนแปลงไป ในหนึ่งอาทิตย์มีสามฤดู ขาดอีกหนึ่งฤดู ก็คือหิมะ ก็จะก๋ายเป๋นเมืองนอกไปแล้ว ญาติโยมศรัทธาตังหลาย กอบกับสถานการณ์โควิด สตางค์เงินก็วิด ก็จะต้องดูแลฮักษาสุขภาพร่างก๋ายหื้อดี จะไปเจ็บจะไปป่วย โดยเฉพาะญาติโยมเป๋นมีอาชีพเนาะ หรือมักจะออกสู่สาธารณชน หรือว่าออกสังคมบ่อย เราตังหลายก็จะต้องมีก๋านเซฟ หรือว่าป้องกั๋นตั๋วเก่าหื้อดีเสียก่อน ดูแลตั๋วเก่าหื้อปลอดภัยเสียก่อน ก็คือก๋านสวมแมสก์ แอลกอฮอล์ เจลล้างมือ หยังต่างๆ ป้องกั๋น กันไว้ดีกว่าแก้ ถ้าแย่แล้วจะแก้บ่ตันเน่อญาติโยมเน่อ แต่ทั้งนี้ทั้งนั้น หลายท่านหลายคนก็บอกว่า ตุ๊เจ้า โยมเนี่ยป้องกั๋นแล้วกั๋นแหมอะ ก็ยังติดอยู่ก้อย อ๋อ บ่ฮู้ว่ามันมาตางใด ใส่แมสเป๋นสามจั๊น แอลกอฮอล์บ่ได้กิ๋นน่ะ ยังหน่อยได้อาบแล้วนะตุ๊ ก็ยังติด ตุ๊นี่ว่าไปเลยอะ บ่ใจ้ว่าไปเลย ญาติโยมศรัทธาตังหลาย ทั้งนี้ทั้งนั้นมันเกี่ยวข้องกับหลายๆ ปัจจัย นึ่ง เฮาไปนั่งกิ๋นข้าวตวยกั๋น โดยเฉพาะก๋านนั่งกิ๋นข้าวนี่สำคัญ เพราะจริงอยู่แล้วว่าเฮาบ่ได้สวมแมสก์ บ่มีหน้ากากอนามัยไง เปิดแล้วนั่งกิ๋นข้าว จริงอยู่ตี้บอกว่าบ่ใจ้นอนตวยกั๋นโล บ่ใจ้อยู่บ้านเดียวกั๋นโล ในเมื่อคุณไปนั่งกิ๋นข้าว ไปนั่งอู้ หรือแม้กระทั่งว่าไปสัมผัส เอามือไปก๋ำไปจิ เฮาก็สามารถเป๋นกลุ่มเสี่ยงหรือผู้ป่วยติดเจื้อได้ แต่ทั้งนี้ทั้งนั้น ผลกระทบตี้ต๋ามมาไม่ใช่เฉพาะป่วยรักษาโควิดอย่างเดียว มันกระทบเถิงหน้าตี้ก๋านงานเนาะ อาชีพนั่นแหละสำคัญ เสียเวลาแหมตึง 10 วัน 7 วัน 14 วัน เป๋นต้น บ่าเดี่ยวนี้ก็อาจจะ 14 วันละ บางท่านก็ 7 วัน 10 วัน แต่ถ้าเต็มตี้ก็ 14 ไปเลย สบายใจ๋ตึงเฮาตึงเปิ้นอีก แต่มันเสียเวลาญาติโยม โอ้ ไหนจะไปเซาะว่าหากิ๋นน่ะ วิดก๋านวิดเงินวิดทองไปเป๋น 7 วันน่ะ 10 วันน่ะ 14 วันน่ะ บ่ได้ไปไหนสักตี้ อยู่ตี้บ้านน่ะ งอมจอยวอยดักปิ้งยิงวอยอะ อันมันสงบหูสงบต๋าสงบจิตสงบใจ๋นี่ฮังแต๊อยู่ แต่มันกระวนกระวาย มันอู้กำสุดภาษาบ้านเฮาอะเนาะ มันใค่ได้สตางค์อะ กับมันกักโต๋อะ 7 วันอะ ถ้าสมมุติว่าเฮาไปเยียะก๋านอะ สมมุติว่าไปนั่งบ้านหอม ไปแซ่มลำไยอะ ไปปลูกหอมอย่างเนี้ย เปิ้นจ้างวัน 350 300 400 ญาติโยม คูณเอาต่อ 300 7 วัน เป๋นจาใด 3 7 21 2,000 ป๋ายอะ ดู ถ้าวัน 400 500 เหรอ สมมุติว่าวัน 500 อ่ะ 7 วันอ่ะ 7 5 35 3,500 วิดไปแล้วอะ เพราะฉะนั้นเมื่อมันวิด ไม่หื้อมันปูดตื้น ตึงขึ้นตึงล่อง เฮาก็ป้องกั๋น เพราะเมื่อว่าเฮาติดแล้ว หรือว่าเฮาไปใก้ผู้ป่วยแล้ว เฮาก็จะต้องมาเสียเวลา เอามากักตั๋วแหม เถิงแม้บ่ติดก็ต๋ามนะ แต่เฮาไปใจ๊จีวิตอยู่อะ กลุ่มเสี่ยง อันตราย ตึงขึ้นตึงล่องอะญาติโยม ดังนั้นด้วยความปรารถนาดี จากตุ๊เจ้าป่าซางละปูนเนาะ โยมป้อโยมแม่ตังหลาย วันนี้ต๋ามเดิม จะเอาปกิณกธรรม ข้อคิดสะกิดใจ๋ เอามาบอกกล่าวเล่าเรื่อง เรื่องเล่าเช้านี้นี่ อันนี้เป๋นของจ้องสาม แต่ว่าจะเปลี่ยนเป๋นว่า ตุ๊เจ้าเล่าเช้านี้ เอาเรื่องปกิณกธรรมอะไรต่างๆ เอามาอู้มาจ๋า นำเสนอ เผยแพร่ หื้อกับโยมป้อโยมแม่เป๋นตี้ฮักได้ฟังได้ผ่อกั๋น ก็โปรดติดต๋ามต๋อนต่อไป แต่ทั้งนี้ทั้งนั้น ญาติโยมจะไปลืม จะไปลืมเนาะ ทั้งญาติโยมตี้ชมทางเฟซบุ๊กไลฟ์ ทั้งของสถานีของท่านอาจ๋ารย์พระครูสมุ วิสุวัฒน์ก็ต๋าม ของตุ๊แดงก็ต๋าม รวมถึงญาติโยมศรัทธาตี้ฟังทางยูทูบ และทางวิทยุ หลากหลายช่องทางตวยกั๋น ใต้รายก๋านเหมือนเดิม 9 โมง 30 ป๋าย จะเปิดสายหน้าไมค์ เฮาจะมาปรึกษา เฮาจะมาแชร์ประสบก๋ารณ์ จะมาอู้มาจ๋า มาถ่องมาถาม ไปปอเฮาจะมาถวายก๋ำลังใจ๋ หื้อกับศรัทธาญาติโยม ได้มีภูมิคุ้มกั๋นในใจ๋ และตุ๊เจ้าตังสอง และครูบาอาจ๋ารย์ตังหลายก็เวลาหัน หรือว่าได้ยินเสียงโยมป้อโยมแม่โทรมา ก็จะมีก๋ำลังใจ๋ ในก๋านเผยแผ่ธรรมต่อไป ดังนั้นแล้ว เบอร์โทรศัพท์ หน้าไมค์ท้ายรายก๋าน ตี้จะเปิดหื้อกับโยมป้อโยมแม่กัลยาณมิตร หรือท่านผู้ฟังศรัทธาตังหลายได้โทรศัพท์มาอู้จ๋า เบอร์โทรศัพท์เบอร์เดิม เบอร์เก่าเบอร์นี้ 082 611 2245 082 611 2245 ญาติโยมศรัทธาตังหลาย ตายอรไทยเปิ้นว่าใด โทรหาแน่เด้อ จ๋ำเบอร์โทรตุ๊เจ้าได้บ่ บ่าก้องตายอรไทยอู้มาแล้ว เอ้า ผีสะเดิดบ่ยอม ผีสะเดิดแต่งเพลงอู้มาแหมแล้ว ว่าใด ญาติโยม คิดอะหยังก็ รักคนโทรมาจังเลย อยากเอ่ยให้ฟังทุกวัน นี่ หำก่าฮ้องเพลงดู เดี๋ยวจะโดนลิขสิทธิ์ ญาติโยมตังหลาย พระพล พลกองเสนกับพันธุ์ ก็แต่งเพลงมาแหมแล้ว บอกว่าใด บอกว่าเบอร์เก่าเบอร์เดิม โทรมาเพิ่มเติมความรัก นี่ เหตุนั้นแหละญาติโยมศรัทธาตังหลาย วันนี้มีตายอรไทยอรเทยสักอย่าง มีผีสะเดิดสะเดิดเนี่ยสักอย่างอะ มีพันธุ์ มีแพ่น มีพระพล พระเพอะสักอย่าง มีตุ๊เจ้าสองตุ๊นเนี่ย จะฮับฟังญาติโยม จะฮับสายญาติโยม 82 แบบ 082 611 2245 082 611 2245 อันนี้จดไว้ก่อนนะ สต๊อป สต๊อป ห้ามโทรมาเตอ ถ้าโทรมาก็ตึงฮับเติมเดี๋ยวนี้นะ ใต้รายก๋าน 9 โมงเกิ่ง เปิ้นว่าอดเอา กิ๋นข้าวงายฟังไป ถ้าเปิดสายหน้าไมค์เน่อ ก็โทรมาเน่อ โยม วันนี้ปกิณกธรรม ก็คงจะเดาออก และคงจะฮู้กั๋นละ อาตมากับตุ๊แดงก็บ่เอาหยังไก๋อะ ประคับประคองเอาไป เนาะ เปื้อตี้เอาหื้อกับญาติโยมศรัทธาได้มีความฮู้กั๋นว่า เอ๊ะ ต๋ำนานนางสงกรานต์เนี่ย หรือว่าต๋ำนานของวันประเพณีสงกรานต์ ปี๋ใหม่เมืองเนี่ย เอ๊ะ ต๋ำนานมันมาจาใด มันลุกเมืองไหนประเทศใดมา เยียะหื้อละฮ้องสงกรานต์ สงกรานต์ แล้วก็เยียะหื้อจะต้องหดน้ำกั๋น ประเพณีมันเป๋นมาจาใด แล้วก็ประวัตินางสงกรานต์ตังหลาย นางนั้น นางนี้ นางนี้ นางนั้นน่ะ มันมาจาใด มันเป๋นใผ วันเนี้ย ตุ๊เจ้าจะเอามาเล่า จะเอามาอู้นะ เอามาบอก ถ้าญาติโยมศรัทธาใค่ฟัง เปิดดังๆ แล้วก็จ๋ำไว้ตวย ประก๋านต่อมาญาติโยมจะได้ฮู้เนาะ ว่า เอ๊ะ ประวัติวันสงกรานต์เนี่ย มันเป๋นมาจาอี้ เปิ้นว่าสงกรานต์ กูก็สงกรานต์ตวยเปิ้น เปิ้นหดน้ำดำหัว กูก็หดน้ำดำเปิ้นน่ะ เปิ้นไปตานผ้าป่า กูก็ไปตานผ้าป่าปี๋ใหม่กับเปิ้นอะ เปิ้นสืบจะต๋า กูก็ต๋าต๋ากับเปิ้นอะ เปิ้นตานขันข้าว กูก็ขันข้าวกับเปิ้นอะ เปิ้นจี๋เตน กูก็เตนกับเปิ้นเอี้ย น้ำฮู้ความเป๋นมา ญาติโยม จริงอยู่ตี้เฮาทำ แต่ถ้าเฮาจะหื้อทำแบบแนบใจ๋เลย สนิทใจ๋เลย เฮาก็จะต้องฮู้ความหมายตวย เหมือนอย่างเฮาไปงานศพอะ เออ เฮาไปงานศพ เฮาฮู้ละ อ๋อ อันนี้ศพใผ แล้วคนตี้ต๋ายเป๋นใผ แล้วทำไมเฮาเถิงไป แล้วไปได้หยัง งานศพเปิ้นมีหยังพ่องเอี้ย เหมือนกั๋น เฮาก็จะต้องฮู้เป๋นยะเป๋นหยัง อ้าว ญาติโยมศรัทธาตังหลาย จะได้อู้จ๋าตวยกั๋นกับตุ๊เคกับตุ๊แดงเนี่ย จ้วยกั๋นประคับประคองท่องกั๋นไป วันนี้ก็จะเอาเนี่ย แล้วก็จะทบทวนปักกะเตินปี๋ใหม่เมืองแหมกำนึ่ง หื้อกับญาติโยมศรัทธาสาธุชนตังหลาย และเบื้องต้น จะขอออกตั๋วก่อนว่า วันอาทิตย์พรุ่งนี้ อาตมาภาพตึงสองรูป วันอาทิตย์ที่ 10 พรุ่งนี้ ของดจัดรายการ 1 วัน วันพูกนะ วันอาทิตย์ 10 เมษา ของดจัดรายการ ขออนุญาตตังท่านอาจารย์ท่านพระครูนะครับ แล้วก็ทางแอดมิน หรือเจ้าหน้าที่ควบคุมรายการ ตลอดจนถึงแจ้งกับญาติโยม เพราะติดกิจนิมนต์ ติดภารกิจ ทั้งเช้าและก็บ่าย บ่ายก็มีงานพระราชทานเพลิงศพ จะต้องไปเป๋นพระสงฆ์พิธีตวยกั๋น ดังนั้นก็บ่สะดวกในการจัดรายการ แจ้งกับญาติโยมเน่อ เอาละ เอาละ ญาติโยม ต่อไปนี้เข้าในช่วงของปกิณกธรรม แล้วก็เฮาจะได้อู้จ๋าเนื้อหาสาระกำยองกำไทยกำเมืองต๋ามลำดับ เป๋นตี้ละเมาเอาใจ๋ต่อไปเน่อ สิบนิ้ววันตา ขอกราบไหว้สา พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรจุรูปจุต๋น ด้วยความเคารพยิ่ง เจริญสุขเจริญธรรมจงมาเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน เจ๊าวันนี้ตรงกับวันตี้ 9 ตรงกับวันพระตวย เฮาก็ได้มาพบปะเจอเจอกับศรัทธาญาติโยมกั๋นแหมเป๋นประจ๋ำเน่อ ศรัทธาญาติโยมตังหลาย ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณนี่ ก็จะได้มาอู้มาจ๋ากั๋น มาไขโออู้โหนโหโมนกั๋น ใผมีหยังโดยช่วงท้ายรายก๋าน อย่างตี้ตุ๊ปี้เคเปิ้นบอกว่า ท้ายรายก๋านเฮาจะมาสนทนาธรรม มาอู้มาเอ่ยกั๋น กับศรัทธาญาติโยม เป๋นก๋านหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ วันนี้ตรงกับวันตี้ 9 วันพระ เหลือนับถอยหลังเหลือแหมบ่กี่วันละ ศรัทธาญาติโยมตังหลาย เหลือแหมบ่กี่วันนับถอยหลังผ่อ เริ่มตั้งแต่วันจันทร์หน้าไปก็เริ่มเข้าประเพณีวันสงกรานต์ของเฮาแล้วนะ ก็เกมเน่อเกมโต เกมใจ๋กั๋น อ้าว ใผจะไปสระเกล้าดำโห ใผหยังอย่างใดก็เกมกั๋นเอาไว้เลยเน่อ แต่เนิ่นๆ ทยอยกั๋นไปเน่อ จะไปจับกุ่ม ไปเป๋นกุ่ม ไปอุ้มลุมกั๋นเนาะ โอ้ย ไปตะลุมกั๋นอยู่หั้น แล้วมันบ่ดี เดี๋ยวก็เป๋น คัตเตอร์ต่อไป เพราะฉะนั้นแล้ว ต้องระวังเน่อ ระวังโตเหมือนกั๋น ต๋อนนี้นี่ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าปี้ ตุ๊ปี้ตึงสองรูปสองต๋นนี่ ตุ๊เจ้าก็ระแวงอยู่เหมือนกั๋นนะ ตึงวันนี้นะ แต่ว่าก็สวักฮูดังกั๋นตึงกู ยังบ่ไว้ใจ๋กั๋นเตอนี่ มานั่งตวยกั๋น ไปไหนก็ไปตวยกั๋น เป๋นกู้ท่องกั๋น ไปฉันอาหารหรือไปต่างๆ นานา ไปกิจนิมนต์ต่างๆ ก็ฮู้ก็หันกั๋นอยู่ ปิ๊กมายังต่างคนต่างสวักฮูดังกั๋น เลยบ่ไว้ใจ๋ เป๋นโรคระแวงไปหมดแล้วบ่าเดี่ยวนี้ เพราะฉะนั้นแล้ว ใผตี้ว่าวัดแล้ว สวักฮูดังวัดแล้วได้ขีดเดียวนี่ หื้ออยู่กับบ้านเน่อ จะไปออกไปตางนอก เย้อตุ๊เจ้าว่าอย่างอั้น ก็เพราะว่าใผสวักแล้วมันได้สองขีดนี่ มันอยู่เต็มบ้านเต็มเมืองไปเลยอะ เฮาก็ต้อง เฮาได้ขีดเดียว เฮาก็ต้องกักโตแล้วกะอั้นก่อ ออกไปเฮาบ่แป้มันน่ะกะ มันเต็มบ้านเต็มเมือง รอบบ้านรอบเมือง นี่ข้างวัดวา โอ้ย สะปะสะเปด ขนาดตุ๊เจ้ายังบ่เว้นเลยนะ เพราะฉะนั้นแล้วเนี่ย ในเมื่ออะหยังจะเกิดมันก็เกิด แต่ว่าเฮาต้องระมัดระวังเอาไว้เนาะ วันนี้อาจจะเป๋นคนอื่น วันต่อไปอาจจะเถิงวันของเฮาก็ได้ เฮาจะไปประมาท เฮาจะไปดูแคลน หรือว่าคนตี้เปิ้นติด ตี้เปิ้นกักโตอยู่ หรือว่าตี้เปิ้นเป๋น บ่มีใผใค่เป๋นหรอก ศรัทธาญาติโยม บ่มีใผใค่ใก้ใค่เป๋นหรอก แต่มันเป๋นไปแล้วก็ต้องยอมฮับมันหื้อได้ ต้องอยู่กับมันหื้อได้ เพราะว่ามันเกิดขึ้นมาแล้ว แล้วมันก็สามารถตี้จะหายได้เหมือนกั๋น นะ เฮาต้องหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น บ่ใจ้เป๋นมาแล้ว โอ้ย ไปนั่งอมตุ๊กข์ มานั่ง โอ้ย ต๋ายแล้ว กูติดอย่างอั้นอย่างอี้ มันบ่ใจ้เป๋นเรื่องใหญ่เรื่องโตแล้ว ศรัทธาญาติโยมตังหลาย แต่มันเสียเวลาในก๋านกักเนื้อกักโต แต่ใผฉีดวัคซีนไปแล้ว แล้วก็บ่มีโรคประจ๋ำโต อันนี้มันมีโอกาสได้หายนะ มันมีโอกาสหายอยู่แล้ว แต่มันใจ๊เวลาหน่อย เพราะฉะนั้นบ่ต้องไปตุ๊กอกตุ๊กใจ๋ ก็ในเมื่อมันเฮาเป๋นไปแล้ว เฮากักโตอยู่ หรือว่าศรัทธาญาติโยมปี้น้องตี้ก่ำลังกักเนื้อกักโตอยู่นั้น หรือเป๋นกลุ่มเสี่ยงก็ต๋าม ก็ต้องหื้อก๋ำลังใจ๋โตเก่า แล้วคนภายนอกก็ต้องหื้อก๋ำลังใจ๋เปิ้นโตย บ่ใจ้ไปหันแล้วเปิ้น เฮาจังโรคได้ แต่จะไปจังคนตี้เปิ้นติดเน่อ ศรัทธาญาติโยม คนตี้เปิ้นติดนั่นน่ะ เปิ้นก็บ่ใค่ติด แต่ในเมื่อติดไปแล้ว เฮาจะไปจังเปิ้น เฮาจังโรคได้ เมื่อใดมันจะหาย เมื่อใดมันจะหมดโรคหมดนี่ไปสักเตื้อ กับไอ้โควิดเนี่ย แต่ในเมื่อมันบ่หาย เฮาก็ต้องปรับเนื้อปรับโตอยู่กับมันหื้อได้ แล้วก็อยู่ด้วยความระมัดระวัง จะไปประมาท ก่อนเฮาประมาทพลั้งเผลอไป มันติดไปแล้วก็หื้อก๋ำลังใจ๋โตเก่า คนอยู่ตังนอกก็หื้อก๋ำลังใจ๋เปิ้นไปโตย มีหยังก็แบ่งปั๋นกั๋นไป จ้วยเหลือกั๋นไป เอื้อเฟื้อกั๋นไป อันไหนตี้ว่าเฮาจ้วยได้ เฮาก็จ้วยกั๋นไป ก่อนเฮาบ่มีหยังจะจ้วย เฮาก็หื้อก๋ำลังอกก๋ำลังใจ๋เปิ้น จะไปหื้อทับถมหรือว่าไปว่าเปิ้นเนาะ เพราะว่าของอย่างอี้ อย่างตี้ว่าแหละ มันบ่หันโต เตียวก๋ายไปเนี่ย มันบ่หันโตว่าใผเป๋น ใผบ่เป๋น ก่อนมันหันโตมันก็ดีก่ะ เฮาเตียวก๋ายมันกระโดดใส่เกาะเสื้อเกาะผ้าเกาะหูดังเกาะหน้าเกาะต๋าเฮา เออ อันนี้เฮาก็จะได้หลบได้ปัดได้ แต่นี่มันบ่หันโตนี่ก่ะ มันบ่หันโตแต่มันมีจริง ก็เหมือนบาปกับบุญหั้นแหละ ศรัทธาญาติโยม เฮาบ่หันโตแต่เฮาสัมผัสได้ว่ามันมีจริง เพราะฉะนั้นก็ต้องทำใจ๋และปรับโตปรับใจ๋อยู่กับมันหื้อได้ เนี่ย ก็ต้อง ตี้แน่ๆ จะไปประมาทในก๋านใจ๊จีวิตในแต่ละวัน ออกไปไหนมาไหนก็ต้องปกป้อง ป้องกั๋นเอาไว้ หรือว่าศรัทธาญาติโยม ก็จะหื้อกักโตอยู่กับบ้านนะ ว่าไปหั้นไปนี่ ไปได้ศรัทธาญาติโยม แต่ไปก็ต้องระมัดระวังนั่นแหละ เพราะตึงวันนี้เนี่ย เฮากักโตแต่ต๊องมันบ่กักโตยนี่ก่ะ ต๊องมันบ่กักโตย ของเก่าก็หมดไป หมดไป หมดไป แล้วเอาหยังมากิ๋นมาใจ๊ เฮาก็ต้องออกไป มันเป๋นธรรมชาติของมนุษย์ เฮาต้องเคลื่อนไหว เฮาต้องไปหั้นไปนี่ ยิ่งคนทำงานพบปะผู้คน อันนี้ต้องระวังตวย แต่ใผไปทำไฮ่ทำไฮ่ ทำสวนทำหยัง เออ อันเนี้ยสบายหน่อย ไปอยู่ก๋างตงก๋างนา ก๋างไฮ่ก๋างสวนปู๊น เออ ตึงบ่ปะ มีก้าต้นไม้ มีก้าต้นผลไม้ต่างๆ นานา อันนั้นก็สบายใจ๋ไป เนาะ เฮาก็ต้อง อย่างใดอย่างนึ่งก็ฝากกั๋นเอาไว้ ศรัทธาญาติโยมตังหลาย ก็เป๋นห่วงกั๋นกู้คน ตุ๊เจ้าก็เป๋นห่วงตั๋วเก่าเหมือนกั๋นนั่นแหละ ออกไปหั้นไปนี่ ไปพบปะผู้คน ไปกิจนิมนต์ต่างๆ นี่ ก็ระวังตั๋วเหมือนกั๋น แต่ว่านี่ตุ๊ปี้ตึงสองรูปสองต๋นก็ไปต่าง ไปแถวเจียงใหม่ ไปกิจนิมนต์เหมือนกั๋น ปิ๊กมาก็สวับหูดังกั๋นตึงกู้ นี่แหละ เฮาก็ต้องป้องกั๋นเอาไว้เนาะ ศรัทธาญาติโยมก็ฝากกั๋นเอาไว้ เอาละ วันนี้เฮาจะมาอู้มาเอ่ยกั๋น ตี้เกริ่นไปแล้วว่าแหมนับถอยหลังแหมบ่กี่วันนี่ก็จะเป๋นวันสงกรานต์ เป๋นวันปี๋ใหม่เมืองของเฮาแล้ว วันนี้เฮาก็จะยกเอาประวัติเอาต่างๆ นานา มาอู้มาเอ่ย มาเล่าสู่ศรัทธาญาติโยม หรือว่ามาบอกกล่าว บางทีเนี่ย ศรัทธาญาติโยมอาจจะลืมไปก็ได้ หรือว่าบ่ได้นึกว่า เออ เป๋นว่าอย่างอี้ นี่ วันนี้มาฟังกั๋นแล้วก็ ก่อนลูกก่อนหลานถามนี่ ป้ออุ๊ยแม่อุ๊ย ไอ้นาง ไอ้วันประวัติสง วันปี๋ใหม่เมืองเฮาเป๋นอย่างใด จังขานเป๋นโตอย่างใด หยังเฮาจะได้อู้ได้เอ่ย จะได้เล่าหื้อลูกหลานฟังได้ ลูกหลานก็จะได้เก็บเป๋นความฮู้ นี่ บ่ใจ้เปิ้นถามยังบ่ฮู้ เปิ้นเยียะก็เยียะ เปิ้นทำก็ทำ บ่ฮู้อย่างเดียวมันก็บ่ได้ ศรัทธาญาติโยม เพราะอย่างน้อยเนี่ย เฮาก็ได้มี เปิ้นฮ้องว่าครอบครัวสุขสันต์อบอุ่นนี่ เฮาก็จะได้บอกลูกบอกหลาน เล่าหื้อลูกหื้อหลานฟังว่า เออ จักขานเป๋นโตอย่างอี้เน่อ เออ นางสงกรานต์เป๋นอย่างอี้เน่อ ประวัติเป๋นอย่างอี้ นี่ละอ่อนมันก็จะได้เป๋นความฮู้ไปตวย เฮาก็ได้บุญได้กุศล เฮาได้สืบทอดวัฒนธรรมประเพณีไทย ประเพณีเมืองบ้านเมืองของเฮานี่ ลูกหลานมันก็จะได้สืบต่อไป วันนี้เฮาจะมาเริ่มกั๋นประวัติของวันสงกรานต์เนาะ ตุ๊ปี้เก ครับ เฮาจะได้มาอู้มาเอ่ย ศรัทธาญาติโยมก่อนจ๋ำบ่ได้ก่อนนี่ก็สามารถจดไว้ได้เนาะ เอาปากกาจดเอาสำคัญสำคัญไว้ หรือว่าก่อนลืมโก๋ลืมก็ต๋าก็บ่ค่อยดี จดบ่ตัน ก็ไปผ่อย้อนหลังตางช่องยูทูบหรือว่าเฟซบุ๊กนะ ตี้ตุ๊ปี้แดงหรือของตางสถานีก็ได้ ไปผ่อไปฟังย้อนหลังได้เนาะ ศรัทธาญาติโยม โยมศรัทธาสาธุชนตังหลาย วันนี้ก็วันศีลเนาะ ครับ วันศีลวันธรรม เจ้าลืมเอ่ยไป ก็อนุโมทนากับคนเฒ่าคนแก่ศรัทธาญาติโยมเฮากู้ท่านกู้คนเนาะ ตี้ไปใส่ข้าวบาตร ไปปู๋จาขันแก้วตังสาม ไหว้พระฮับศีล บ่ขาดบ่ละ ครับ ฮีตฮอยครูบาอาจ๋ารย์แต่ไท้ ไปวัดไปวา วันนี้ก็ญาติโยมศรัทธาหลังจากปิ๊กวัดปิ๊กวามาเรียบร้อย หยาดน้ำฮับปอนเรียบร้อย กิ๋นข้าวน้ำจ๋ำข้าวงายมาฟังตุ๊เจ้า ม่วนบุญต่อบุญ บุญต่อบุญญาติโยม ครับ ม่วนอกม่วนใจ๋ อย่างตี้บอกไป จะอู้เถิงประวัติ หรือว่าความเป๋นไปเป๋นมาเนาะ ครับ ต๋ำนานวันสงกรานต์เนี่ย เอ๊ะ มันเป๋นมาจาใด แล้วก็บ้านเมืองเฮาตังเหนือเฮาเนี่ย ภาคเหนือเฮาอะ ใจ๊ปากะเติน ปี๋ใหม่ ปี๋นี้เปิ้นออกว่าจาใดก็เกยอู้ไปละ ครับ หลายๆ ครั้ง แล้วก็มีครูบาอาจ๋ารย์นักจัดรายก๋านเปิ้นก็เกยอู้ไปละ แต่ว่าเมื่อมันใก้เทศกาลมาเนาะ บางครั้งบางทีต้านตังหลายไปเยียะก๋านเยียะงานน่ะ เออ ลืมไปเหีย เออ จื้อมันว่าหื้อน่ะ นี่ๆ เน่อๆ อย่างนั้นน่ะ อย่า วันไหนวันมีโจก วันไหนจะมีเคราะห์ ปู๋จาเตนอะหยัง ว่าดำโหดำเก่าไปตางใด แต่จาใดจาใดญาติโยมก็มาฟังกั๋นวันนี้ มาฟังกั๋นวันนี้ก็วันตี้ 8 เออ วันตี้ 9 เนาะ วันตี้ 9 วันตี้ 9 เมษา 10 11 12 แหม 3 วัน ตั้ง 13 ไปก็โปดโธ่ เทศกาล สงกรานต์ปี๋ใหม่เมืองแล้ว ญาติโยมศรัทธาตังหลาย ก่อนแต่จะอู้เรื่องประวัติ ต๋ำนานนางสงกรานต์ หรือว่าต๋ำนานของประเพณีก๋านกิ๋นก๋านตานวันปี๋ใหม่เมืองเนาะ ก็จะขออนุโมทนาขอบคุณแจ้งกับศรัทธาญาติโยม ท่านผู้ฟังดารายก๋าน ตลอดจ๋นเถิงญาติโยมทุกคนทุกท่านตี้ติดต๋าม ในก๋านประกาศประชาสัมพันธ์ บอกบุญก๋านเป๋นเจ้าภาพปู๋จาสตวงสงเคราะห์ ปู๋จาสตวงสงเคราะห์ในวันตี้ 15 เมษายน พญาวันปี๋ใหม่เมือง ประกอบพิธีเวลา 10 โมง ตี้วัดสะปุงน้อย ป่าซางละปูน อาตมาภาพกับตุ๊แดงก็จะได้ปากั๋นไปประกอบพิธีในเวลา 10 โมง ก็มีญาติโยมศรัทธาก็สนใจ๋ติดต๋ามติดต่อมาหลายท่านหลายคน ทั้งเฟซบุ๊ก ทั้งไลน์ แล้วก็ทางวิทยุ ก็นักหนาพอสมควร แต่ก็เจิญญาติโยมศรัทธาเน่อ ใผตี้จะปู๋จาสตวงลดเคราะห์ ปู๋จาสตวงสงเคราะห์ ต่ออายุต่อจะต๋า ยังสามารถปู๋จากั๋นได้ อาตมาภาพจะขอรับยอดทางวิทยุ 2 วันสุดท้าย ตั้งแต่วันตี้ 9 ก็คือวันนี้ และก็วันพูกวันตี้ 10 แต่วันพูกวันตี้ 10 บ่ได้มาจัดรายก๋านเน่อ จะจัดแค่วันเสาร์วันนี้ เพราะพูกกิจดิจกิจนิมนต์อย่างตี้บอกไป และแหม 2 วัน เป๋นวันมหาสงกรานต์ ทีนี้ญาติโยมศรัทธาตังหลาย ท่านใดตั้งแต่วันนี้ตี้ฟังวิทยุหรือฟังรายก๋านตางใดก็ต๋าม จะปู๋จาสตวงสงเคราะห์ต่อจะต๋าอายุในวันปี๋ใหม่เมือง 15 เมษา ก็ติดต่อมาได้ทั้งหลังไมค์และหน้าไมค์ ติดต่อมาได้ทั้งหลังไมค์และหน้าไมค์ มีญาติโยมศรัทธาตี้ผ่านมาติดต่อมาจ๋ำนวนหลาย ณ ปัจจุบันก็จะแจ้งยอดกับญาติโยมศรัทธา อาตมาภาพได้ประกาศตั้งแต่ก๋างเดือนมีนาเนาะ ก๋างเดือนมีนา ตั้งแต่วันมีนาจ๋นเถิงบ่าเดี่ยว ก็มีญาติโยมหลายท่านหลายคนตี้ติดต๋ามติดต่อมา ทั้งหมดมีเจ้าภาพ ณ ปัจจุบันแต่ยังไม่นิ่ง เพราะแต่เจ๊าก็วันศีลก็มีญาติโยมศรัทธาตี้วัดสะปุงน้อยมาแจ้งรายจื้อแจ้งความประสงค์แหม 20 กว่าท่าน แล้วก็ในเฟซบุ๊กก็ยังค้างอยู่ ยังบ่ได้ลงบัญชี แล้วก็ในไลน์ก็ยังมี อันนี้เอาตั๋วเลขยังไม่นิ่งล่าสุดเนาะ ญาติโยมศรัทธาตี้มาจับจองเป๋นเจ้าภาพจ๋ำนวนสตวงสงเคราะห์ 126 เจ้าภาพ 126 ท่าน ดังนั้นญาติโยมศรัทธาตี้จะปู๋จาก็สามารถปู๋จาได้ แต่เจ๊าก็วันศีล ประกาศขอความอนุเคราะห์เมตตากับตังป้ออาจ๋ารย์ ป้อน้อย ป้อหนาน กรรมก๋านวัด ศรัทธาวัด คนเฒ่าคนแก่ ปากั๋นมาจ้วยกั๋นหังกั๋นดาสตง หรือว่าโคสืบจะต๋า ในวันตี้ 13 ตี้วัดสะปุงน้อย วัดสะปุงน้อย อาตมาภาพนัดศรัทธาตึงบ้าน คนเฒ่าคนแก่มาจ้วยกั๋นเหลาไม้ จ้วยกั๋นแป๋งควักแป๋งสตง ประมาณ เกมไว้ 200 สตง แล้วก็จะมีพิธีสืบจะต๋าตวยเนาะ ญาติโยมเนาะ ใผตี้ใค่สืบธุระจะต๋า เดือนจีปี๋ใหม่ก็ปาลูกเต้าเหล่าหลานมาได้ ตี้วัดสะปุงน้อย วันตี้ 15 เมษา วันตี้ 15 เมษา แจ้งความประสงค์ได้ ประก๋านตี้ 1 ต้องเปิดหื้อกับญาติโยมศรัทธาสาธุชน แจ้งจื้อ นามสกุล วันเดือนปี๋เกิด ใผตี้จะปู๋จาสตวงต่ออายุ ลดเคราะห์ ปู๋จาสตวงสงเคราะห์ ท่านละ 39 บาท ท่านละ 39 บาท แล้วก็ญาติโยมศรัทธาใผตี้จะเดินทางมาร่วมพิธีวันตี้ 15 เวลา 10 โมง กิ๋นงายแล้วเรียบร้อย ปากั๋นมาได้ วสปน วัดสะปุงน้อย อำเภอป่าซาง ละปูน หรือบ่สามารถมาได้ ก็บ่เป๋นหยัง ติดต่อสอบถามเป๋นเจ้าภาพร่วมทำบุญกั๋นได้ ส่งสตงแล้วจะมีพิธีสืบจะต๋า ส่งสตงแล้วโยมป้อโยมแม่ ป้อแม่ศรัทธา จะมีพิธีสืบจะต๋า ฮ้องเข้าเอาขวัญแหม เจิญเน่อ เจิญเน่อ ญาติโยมเน่อ มากิ๋นมาตานตวยกั๋น เอาละ ได้อู้ไป ปอหอมปากหอมคอ ทีนี้ดังตี้ได้แจ้งไปเบื้องต้น จะขออู้ในเรื่องของต๋ำนานวันสงกรานต์ ต๋ำนานนางสงกรานต์ หยังเถิงจะต้องฮ้องว่าสงกรานต์ สงกรานต์ โยมฟังหื้อดี ฟังหื้อดี ต๋ำนานเปิ้นบอกว่า ตั้งแต่ไท้เดิมออนอดีตนะญาติโยม มีเศรษฐีอยู่คนนึ่ง ปุดโธ่ มีฐานะร่ำรวยเงินทองขนาดอะ ร่ำรวยขนาดญาติโยม จะซื้อรถเบนซ์เป๋น 10 คันก็ซื้อได้ ไปซื้อรีสอร์ท ซื้อบ้านคอนโดเป๋นร้อยปันหลังก็ซื้อได้ เศรษฐีคนนี้นะ ว่าอั้นนะ ต๋ามประวัติ รวยขนาด รวยมากๆ แต่เปิ้นบ่มีลูกว่ะ ญาติโยม มีลูก เลยกึ๊ดใจ๋ได้ว่า โอ้ กูบ่มีลูก บ่าเดี่ยวนี้จะไปบวงสรวงว่ะ ข้าเนี่ยจะไปบวงสรวง จะไปขออ้อนวอน ขอลูกกับพระอาทิตย์ และก็พระจันทร์ นี่จะไปบวงสรวงต่อพระอาทิตย์ ก็คือดวงอาทิตย์ แล้วก็ดวงจันทร์ ทั้งกลางคืนและกลางวัน ว่าอั้น แต่ก็บวงสรวงแล้วบวงสรวงแหม รอมาหลายปี๋ดีดักก็บ่มีลูกสักเตื้อ ก็บ่ฮู้เป๋นจะใด มันคึดกั๋นจะใดบ่ฮู้เนาะ จ๋นกระทั่งมาอยู่ปี๋นึ่ง เป๋นในช่วงของฤดูร้อน เป๋นช่วงฤดูร้อน เศรษฐีคนเนี่ย ก็ได้นำเอาข้าวสารเจ็ดสีว่ะ ข้าวสารเจ็ดสี หุงเรียบร้อยแล้ว เอาไปปู๋จารุกขพระไทร รุกขพระไทรหรือเตวดาตี้เปิ้นอาศัยอยู่ในต้นไทร พร้อมกับถวายเคิงปาอาหารคาวหวานกู้สิ่งอันปันอย่าง จ้างนักดนตรีแห่ปาดก้องกองวงมาดู จ้างซอมาซอ วันค่ำคืนฮุ่ง เรียบร้อยแล้ว อธิษฐานตั้งในใจ๋ จุดธูปบนบานศาลกล่าว ข้าจะขอลูกต่อหน้ารุกขพระไทร หรือเตวดาประจ๋ำต้นไทร ขณะนั้นเตวดาประจ๋ำต้นไทรเปิ้นก็ได้ฟังแล้ว โดยจิตอันบริสุทธิ์ของเปิ้น พระเตวดาประจ๋ำต้นไทรบ่สามารถจะทำได้ จะเสกลูกมาอยู่ในต๊องได้ บ่ได้ ก็จึงนิมิตขึ้นไปหาพระอินทร์ ขึ้นไปหาพระอินทร์น่ะ พระอินทร์ตี้โตสีเขียวน่ะญาติโยม ขึ้นไปหาพระอินทร์ พระอินทร์เนรมิตได้ทุกสิ่งอันปันอย่างอะ ญาติโยม กลับกลายเป๋นว่าได้สมใจ๋ว่ะ โอ้ ภรรยาของเศรษฐีปัจจัยคนนี้มานว่ะ ต้องญาติโยม ได้ลูกจาย ลูกจายนี่ก็ตั้งจื้อว่าธรรมบาลกุมาร ธรรมบาลกุมาร หรืออู้กำเมืองเปิ้นฮ้องว่าธรรมปาละกุมารน่ะ ญาติโยมศรัทธาตังหลาย ต่อมาใจ๊จีวิตใหญ่มาเรื่อยๆ ละอ่อนคนเนี่ย ธรรมปาละกุมารเนี่ย มันมีจิตใจ๋ฮึกเหิมในความฮู้ มีปัญญาตี้ฉลาดหลักแหลม จ๋นว่ามีจื้อมีเสียงไปทั่วฟ้า ไปทั่วเมือง ระบือลือไก๋อะ ญาติโยมศรัทธาตังหลาย เด็ดขนาดนั้นละอ่อนคนนี้นะ ทำหื้อท้าวกบิลพรหม ทำหื้อท้าวกบิลพรหมเนี่ย ตี้เปิ้นอยู่ตังบนสวรรค์บนฟ้าปู๊นน่ะ เปิ้นหัน หันว่า เอ๊ะ ละอ่อนคนนี้ยังหลักล้ำเหลือ กูจะมาลองภูมิหื้อกำ ลองมันจะหลักมองหื้อ กูกับละอ่อนคนเนี่ย ใผจะหลักเหลือกั๋น ว่าจาอั้นญาติโยม ก็ลงมาเนรมิตแป๋งก๋ายลงมาปิ๊ง มาตอบปัญหา มาตายปัญหากับละอ่อนคนนี้ มาตายปัญหา ยื่นข้อเสนอว่า หื้อเวลา 7 วัน ภายใน 7 วันเนี่ย หากฝ่ายใดฝ่ายนึ่งก๊าน จะต้องตัดศีรษะ หรือว่าตัดโห เอาไปเสพปู๋จา ญาติโยมศรัทธาตังหลาย ความฉลาด ความรอบรู้ของละอ่อนธรรมปาละกุมารเนี่ย ทำหื้อชนะ ทำหื้อชนะ ท้าวกบิลพรหมอะ โดยสัจจะวาจาของความเป๋นเทพเทวา ก็ถูกตัดศีรษะหรือว่าตัดโห ทั้งนี้ทั้งนั้น ฝ่ายท้าวกบิลพรหมตี้ถูกตัดโหเนี่ย ทำหื้อเตวบุตรเตวดาตังหลายสั่นคลอนหมดเลย แต่ว่าญาติโยมตังหลาย โดยความตี้ท้าวกบิลพรหมเนี่ย มีอิทธิฤทธิ์มหาศาล หากว่าจะเอาศีรษะหรือว่าเอาโหเนี่ย จงลงไป ดิ่งลงไป หื้อมันตกปื้นธรณีเมืองมนุษย์ โอ้ ธรณีเมืองมนุษย์ แผ่นดินจะเกิดเป๋นไฟ ไฟดับไหม้ แผ่นดินนั้นลุกวาบวาบอะ ประชาชนอยู่บ่ได้ โอ้ บ่เอา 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 ญาติโยมศรัทธาตังหลาย เปิ้นก็เลยสั่งหื้อว่า ข้าราชบริพารตังหลาย พระอินทร์ตังหลาย เป๋นแม่ญิงเจ็ดนางตวยกั๋น ญาติโยมฟังนะ อันนี้จะเข้าสู่ต๋ำนานนางสงกรานต์ละ สั่งหื้อพระอินทร์ตี้เป๋นแม่ญิง นางตังหลายเจ็ดนางเนี่ย หื้อสูเขาปากั๋นสลับเอาโหของข้าเนี่ย หรือว่าเอาศีรษะของข้าเนี่ย หมุนเวียนรอบเขาพระสุเมรุ หนึ่งคน 1 ปี๋ต่อหนึ่งครั้ง หมายความว่าหื้อเจ็ดนางเนี่ย สลับกั๋นหื้อมันครบตึงเจ็ดคน เจ็ดนาง ก๋ำโห หยุมโหเนี่ย ศีรษะ เอาไปเวียนประทักษิณสามรอบ รอบเขาพระสุเมรุ ปี๋ละหนึ่งครั้ง ซึ่งปี๋ละหนึ่งครั้งเนี่ย ครั้งตี้ไปเวียนน่ะ มันตรงกับวันมหาสงกรานต์ นี่ มันตรงกับวันมหาสงกรานต์ โดยพระอินทร์หรือว่านางสนมตึงเจ็ดนางเนี่ย ก๋ายเป๋นนางสงกรานต์โดยปริยาย ญาติโยม เจ็ดนางนี้มีจื้อว่าหยังพ่อง นางตี้หนึ่ง นางทุงสะเทวี นางตี้สอง นางราชสะเทวี นางตี้สาม นางโคราคะเทวี และนางตี้สี่ ปี๋เนี่ย ปี๋ 65 เนี่ย นางกิริณีเทวี หรือว่านางกาลกิณีเทวี นางตี้ห้า นางมณฑาเทวี ปี๋หน้า ต่อไป นางตี้หก นางกิมิทาเทวี นางสุดท้าย นางตี้เจ็ด นางมโหธรเทวี แต่ปี๋เนี่ยเป๋นนางตี้สี่ จื้อว่านางกิริณีเทวี หรือว่านางกาลกิณีเทวี ญาติโยมตังหลาย อันนี้ก็คือความเชื่อของประวัติตี้ได้เล่าสู่กั๋นฟัง แล้วก็ทีนี้ถามว่า เมื่อนางเอาไปเวียนรอบเขาพระสุเมรุเรียบร้อยปี๋ละเตื้อแล้วอะ แล้วจะหื้อเถิงฮ้องว่านางสงกรานต์ จะหื้อว่าฮ้องว่าประเพณีสงกรานต์ เพราะเมื่อเอาไปเวียนเรียบร้อยแล้วปุ๊บ ข้าราชบริพารทั้งหลาย ประชาชนทั้งหลาย เมื่อหันจะอั้นแล้ว เมื่อเวียนครบแล้วปุ๊บทันที ต่างคนต่างไปตักน้ำโบกขรณี น้ำสระในโบกขรณี คนขัน คนขัน คนแก้ว คนแก้ว เอาไปหดไปสงโหของพระพรหม เนี่ย ญาติโยม มันเลยเป๋นความหมายของกำว่า เอ๊ะ อย่าหื้อต้องหดน้ำ อย่าหื้อต้องหดน้ำ ในช่วงของมหาสงกรานต์ อันนี้เป๋นย่อๆ ปอสมควร เปื้อตี้จะได้ประหยัดและกระชับเวลา โยมศรัทธาตังหลายฟังจาอี้แล้วเนี่ย ปอฮู้กั๋นแล้วเนาะ ตุ๊แดงเนาะ ครับ ปอฮู้กั๋นแล้วว่า เอ๊ะ นางเจ็ดนางเนี่ย เนี่ยคือสาเหตุของเปิ้นบอกว่า ปี๋นี้นางสงกรานต์จื้อหยัง ปี๋นี้นางสงกรานต์จื้อหยัง ครับ อย่างปี๋เนี่ย กิริณีเทวี เฮาก็จะเอาในเรื่องปี๋เนี่ย ครับ มาอู้ ตุ๊แดง คือมันมีเถิงเจ็ด แต่ว่าเฮาบ่ต้องไปจ๋ำขนาดนั้น เออ เฮาจ๋ำปี๋ต่อปี๋ จ๋ำปี๋ต่อปี๋ดีกว่า ปี๋ต่อปี๋ก็เอา พอจื้อแต่ละจื้อ มันยาก มันยากตี้เฮาจะจ๋ำ เพราะฉะนั้นเอาปี๋ต่อปี๋ แต่อย่างน้อยเนี่ยเฮาฮู้ ครับ นะ เฮาฮู้ความเป๋นมาเป๋นไป ประวัติย่อๆ ว่า อ๋อ เป๋นอย่างอี้ ครับ เป๋นมาเป๋นไปอย่างอี้ เฮาก็จะได้มีเรื่องไปเล่าสู่ลูกหลานได้ฟัง ได้ฮู้ ได้ฮับฮู้โตย ครับ เปิ้นจะได้บอกว่า เออ บ่ใจ้ว่าแก่แล้วแก่เลย บ่ฮู้อะหยังสักอย่างนะ ลูกหลานเปิ้นถามเฮาก็บอก เออ เนี่ยมันเป๋นมาเป๋นไปอย่างอี้เน่อ เฮาก็จะได้มีเรื่องไปอู้โตย ครับ ละอ่อนมันก็จะได้ฟัง จะได้โมน แล้วก็ได้มีความฮู้โตย หรือว่าไปนั่งเล่าสู่กั๋นฟังตี้โกดังหอมก็ได้ บ่าเดี่ยวเปิ้นมัดหอมแล้ว เปิ้นมัดหอม บ้านเฮาก็ย้อมผ้า ไปนั่งฟัง อ๋อ ตุ๊เคกับตุ๊แดงน่ะ ปากั๋นเล่า เล่าหยัง เล่าขวัญหนำใจ๋ เล่าเรื่องนางสงกรานต์น่ะ ประวัติสงกรานต์เปิ้นว่าอันนั้นนั่นแหละ ก็ฮู้แล้วแน่ แบ่งเล่าสู่กั๋นฟัง ญาติโยมศรัทธาตังหลาย เป๋นก๋านเล่าสู่กั๋นฟัง เป๋นก๋านสนทนาธรรมกั๋นน่ะ ครับ ดีเหลือเฮาไปอู้เรื่องอื่น เรื่องจาวบ้านนะ เรื่องบ้านใต้บ้านเหนือนี่บ่ต้องมาอู้ อู้เรื่องอย่างอี้ดีกว่า ครับ มันเป๋นมงคลกับตั๋วเฮาโตย ครับ และเป๋น คือฟังแล้วมันก็โมนใจ๋ บ่เดือดร้อนใผ เออ ฟังแล้วได้ความฮู้โตย ครับ เหมือนอย่างวันไอ้สังขารลอง วันจักขารลองนี่ คนบ้านเฮาเปิ้น คนเฒ่าคนแก่เปิ้นบอกว่า จักขารลอง จักขารลอง ครับ ฮ้องกั๋นเน่อ ฮ้องกั๋นตื่นต๋อนเฮาเป๋นละอ่อนนี่นะ เปิ้นจะฮ้องกั๋นตื่นเจ๊าๆ เน่อ ไปผ่อจักขารลองนะวันนี้นะ โอ้ย เฮาก็หลงเจอเนาะ ลุกแต่เจ๊ามืด ลุกขึ้นมา มาผ่อ ผ่อ หายแซ็บ เออ ผ่อตั้งใดก็บ่หันสักเทื่อ เออ มีกะเปิ้นจิ บ่าทบจิอัน ตบหม้อตบอะหยังป้องปังป้องปังกั๋นเต้อ ไล่ เออ สังขาร ไล่จักขารกั๋น เออ เผลอเฮามาฮู้ทีหลัง มันเป๋นกุศโลบายตี้หื้อละอ่อนตื่นเจ๊า จักขารก็คือสังขารของเฮานี่แหละ สังขารของเฮานี่มันแก่ไปแหมปี๋นึ่ง มันขึ้นไปแหมปี๋นึ่ง มันลอง ของเก่าๆ มันลองไปแล้ว เปิ้นเลยบอกว่า วันสังขารลองนี่ ขัดขี้ไค ขัดไอ้นี่ โอ้ย มันเป๋นกุศโลบาย มันก็ดีเหมือนกั๋นนะ ดีเหมือนกั๋น เป๋นความเชื่อเนาะ เป๋นความเชื่อ แต่อย่าลบหลู่ แล้วก็หลอกละอ่อนหื้อมันแบบมีความตื่นน่ะ มีความตื่นโตอยู่ตลอดเวลา ใค่ตื่นนะ โอ้ ปกตินี่จะตื่น 7 8 โมง โอ้ วันจักขารลองนี่ โอ้ โต้ตื่นแต่เจ๊ามืด เป๋นก๋าน แหมอย่างก็เป๋นก๋านปลูกฝัง ใจ้ครับ หื้อเขาฮู้ว่า เออ วัฒนธรรมปี๋ใหม่เมือง สังขารลองเนี่ย เปิ้นเยียะกั๋นอี้ แล้วเฮาต้องเตรียมตั๋วจะอี้ เปิ้นเป๋นนั้นเป๋นนี้ เป๋นนี้ เป๋นนี้ อย่าง คนเก่าๆ นี่เปิ้นโหเปิ้นดีนะ เปิ้นมีกุศโลบายต่างๆ เนี่ย ครับ ตี้จะสอนละอ่อนจะหยัง บางคนก็เอากระเป๋าตังค์มาตบ ป๊บ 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 เออ อย่างเงี้ย อะไรมา ตึงวันก็ทำอยู่ บัดกู้ปี๋อาตมาก็ทำ บางคนก็จุดบ่าทบ จุดบ่าทา ก็ โอ้ มันโมน มันงัน ประเพณีบ้านเฮามันเป๋นอย่างนั้น ครับ มันโมน มันงันเน่อ ศรัทธาญาติโยม เพราะฉะนั้นบอกว่า จะบ่ดีละ บ่ดีลืมอะ ของใหม่อะหยังมาก็ต๋ามเต๊อะ เฮาก็ฮับไป ของเก่าเฮาก็ยังใจ๊อยู่ ครับ เอามาปรับ เอามาประยุกต์เข้าหากั๋น มันก็จะได้กลมกลืนแล้วก็ไปตวยกั๋นได้ ครับ ญาติโยม ในส่วนของปักกะตืนปี๋ใหม่เมืองปี๋ 65 ครับ เปิ้นบอกว่านางสงกรานต์เนี่ย ปี๋นี้จื้อว่านางกิริณีเทวี หรือว่านางกาลกิณีเตวี บอกว่าทรงพาหุรัดทัดดอกมณฑา เฮาก็ฮู้ว่าดอกมณฑาเป๋นจะใหญ่เนาะ กำเมืองเปิ้นฮ้องว่าหยังเฮาก็ฮู้ ทัดเหน็บดอกมณฑาเนี่ย ครับ อาภรณ์เป๋นแก้วมรกตสีเขียว ภักษาหารเป๋นโถงา ครับ พระหัตถ์ขวาหรือว่ามือขวาเนี่ย ก๋ำขอจ๊าง ขอตี้เปิ้นเอาสับจ๊างนั่นน่ะ พระหัตถ์เบื้องซ้ายหรือว่ามือเบื้องซ้าย กำปืนว่า ธัมโม สังโฆ M16 เฮก้าอี้เนาะ มากำปืนว่า แล้วก็เสด็จยืนมาเหนือหลังกุญชรหรือว่าจ๊าง ยืนบนหลังจ๊าง เป๋นพาหนะเตียวมาเลยๆ ญาติโยมตังหลาย ปี๋นี้ต๋ามปกติเปิ้นบอกว่าเก๋ณฑ์พิรุณศาสตร์ ปี๋นี้อาทิตย์เป๋นอธิบดีฝน หรือว่าวันติ๊ดจะเป๋นอธิบดีฝน บันดาลหื้อฝนตกจ๋ำนวน 400 ห่า ธัมโม สังโฆ ญาติโยม ได้ก็ฟังต่อไปนะ ว่าฝนตกตี้ไหนพ่องนะ เปิ้นเสกบันดาลหื้อฝนเนี่ย ตก ตก ตกมาจ๋ำนวน 400 ห่า ตกไปในเค้าจักรวาล ดู 160 ห่าว่ะ แล้วก็ตกลงในป่าหิมพานต์น่ะ 120 ห่า เสกหื้อมาตกในเมืองมหาสมุทร จ๋ำนวน 80 ห่า ตี้เหลือตึงหมดตึงมวลตกในเมืองคนเมืองมนุษย์เฮา 40 ห่า ธัมโม สังโฆ แต่มันตกมาแล้วบางจังหวัดก็จุ่มเย็น ตกมาแล้วบางจังหวัดก็น้ำท่วมว่ะ ญาติโยม ผ่อข่าวนะ ป๋ายบ่ปอ เปิ้นบอกต่อไปว่าเก๋ณฑ์ธาราธิคุณ ตกตี้ราศีธนู จื้อว่าเตโจไฟ ธาตุไฟ เปิ้นทำนายว่า ปี๋นี้ฝนจะดีตลอดปี๋ มันก็แต๊อย่างกำตำนายนะ ญาติโยม ไม่เชื่ออย่าลบหลู่ ครับ ไม่เชื่ออย่าลบหลู่ดูหมิ่น เปิ้นบอกว่าปี๋เนี่ย ตั้งเมษามาโละๆ เนี่ย ฝนจะตกว่ะ ตลอดสุดปี๋สุดแล้ง แม้กระทั่งว่า 13 14 15 16 17 อ่ะ มันก็ยังจะตกอยู่อ่ะ เต้าฮอดปู้นน่ะ สิ้นเดือนปู้นน่ะ ญาติโยม ถ้าผ่อเน่อ จุ่มเย็นปิ๋นใจ๋เน่อ ญาติโยมเน่อ ญาติโยม ในปกติเปิ้นบอกว่า เก๋ณฑ์ธัญญาหารเนี่ย ชื่อวิบัติ โอ้ ญาติโยม เก๋ณฑ์ธัญญาหารเนี่ย หรือว่าอาหารก๋านกิ๋นเนี่ย จื้อว่าวิบัติ ปุดโธ่ ฟังจื้อแล้ว โอ้ ตึงมาดีเน่อ ข้าวกล้าในไฮ่ในโซนในนาเนี่ย เปิ้นบอกว่าจะเกิดกิมิชาติ แปลว่าจะมีโตด้ง จะมีแมง ไปต๋อม ไปรบกวน ไปจิก ไปกิ๋น ข้าวกล้าจะได้ผลนึ่งส่วน เสียห้าส่วนนะ โยม จะได้กำไร จะได้นึ่งส่วนเดียว ห้าส่วนตี้เหลือจะเสียไปหมด มันก็แต๊ญาติโยม ยุคนี้สมัยนี้นะ แล้วก็เปิ้นบอกว่าบ้านเมืองบ่าเดี่ยวเนี่ย จะเกิดยุทธสงครามว่ะ จะเกิดยุทธสงครามคือหยัง ก็คือว่าก๋านฆ่าฟันกั๋นน่ะ ยิงกั๋นต๋าย ฆ่ากั๋นต๋ายอ่ะ ตี๋กั๋นต๋ายอ่ะ ยุทธสงครามอ่ะ รบราฆ่าฟันกั๋น มีเปิ้นมีฝูง ฆ่าป้อฆ่าแม่หมดอ่ะ ญาติโยมตังหลาย ปี้น้องศรัทธาตังหลาย เปิ้นบอกว่าวันเถลิงศกตรงกับวันเสาร์ตี้ 16 เมษา นานี้ต๋ามปฏิทินปกติตี้ได้เขียนได้อ่านออกมา ปี้น้องศรัทธาญาติโยมตังหลาย ปกติฉบับวัดธาตุคำ ปี๋ใหม่เมืองปี๋ 65 เนาะ หรือว่าปี๋ยี ปี๋ขานเสือ ปี๋เนี่ย เปิ้นบอกว่าปี๋นี้เน่อ ปี้น้องศรัทธาฟังวันนั้นก็ฟังแล้ว บ่าเดี่ยวนี้ก็ฟังแหมนะ จด จดเน่อ จดก็ดีนะ เขียนเอา เขียนเอา แต่ถ้าญาติโยมฟังแตน ก็เดี๋ยวเปิดสายหน้าไมค์โทรมาถามได้ ว่าเดี๋ยวนี้เฮาจะบอกว่าสังขารล่องไปวันไหน แล้วก็จะดำโห สะเก๊าดำโห บิ่นโหไปตางใด บิ่นหน้าไปตางใด ปี้น้องฟังเน่อ ญาติโยมฟังเน่อ ปี๋นี้เปิ้นบอกว่าสังขารจะล่องไปวันพัด หรือว่าวันพฤหัสบดีเน่อ ปี๋นี้สังขารล่องไปวันพัด จะทำหื้อวันพัดเนี่ย ก๋ายเป๋นวันโลกาวินาศ แล้วก็วันอังคารก๋ายเป๋นวันอุบาทว์ วันบ่ดี หากว่าจะทำก๋านมงคลเนี่ย ญาติโยม จะทำก๋านมงคลเนี่ยนะ หื้อเว้นไว้ 2 วัน วันก๋าน และก็วันผัด เพราะวันผัดเป๋นวันโลกาวินาศล่มจ๋ม วันก๋านก็เป๋นวันอุบาทว์บ่ดี กำก๋านมงคลหยังบ่ดีสักอย่าง เว้นแต่วันจันทร์ วันปุธ วันศุกร์ เสาร์ อาทิตย์ ได้ นะ ญาติโยมศรัทธาเน่อ ต่อไป เปิ้นบอกว่า ตั้งแต่นี้ต่อไปเนี่ย คนไหนเกิดวันศุกร์ ยกมือขึ้นเหรอ นี่ พอยังหันนะแต่ตุ๊ ใผเกิดวันศุกร์ ยกมือขึ้น นี่ เปิ้นบอกว่าคนเกิดวันศุกร์จะมีโจคมีลาภเน่อ แสดงความยินดีตวย คนเกิดวันศุกร์จะมีโจคมีลาภ แต่คนเกิดวันจันทร์นะ ใผเกิดวันจันทร์ขอผ่อมือ เดี๋ยวเรายกมือขึ้น คนเกิดวันจันทร์จะมีเคราะห์ใหญ่ คนเกิดวันเสาร์และวันผัดจะมีอุบัติเหตุเกิดขึ้นเน่อ คนเกิดวันเสาร์กับคนเกิดวันผัด เปิ้นบอกว่าจะมีอุบัติเหตุ บ่ทางรถก็ทางหยังสักอย่างนี่แหละ หรือว่าอุบัติเหตุนิดๆ หน่อยๆ ก็บ่เป๋นหยัง ญาติโยมศรัทธาตังหลาย จะทำหื้อเฮาเสียทรัพย์เสียสิน รวมกับคนอื่น ญาติโยมศรัทธาตังหลาย ดังนั้น คนเกิดวันพฤหัสและวันเสาร์ เปิ้นบอกว่าจะทำหื้อเสเข้าเสของ เสทรัพย์เสสิน ไปกับเจ้าหมู่เจ้าฝูง กับญาติปี้น้อง กับคนอื่นนะ โดยความประมาทของเฮาเอง ญาติโยมศรัทธา ปี้น้องศรัทธาตังหลาย ปี๋นี้เปิ้นบอกว่า ดอกมะลิเป๋นพญาดอกเน่อ ดอกมะลิสีขาวหอมน่ะนะ บ้านใผสวนใผปลูกมะลิ ขจายฟ้าวหดน้ำเห กำหดก็รอฝนมันตกเห เปิ้นบอกว่าดอกมะลิเนี่ย จะเป๋นใหญ่กว่าดอกตังหลาย หรือว่าเป๋นพญาดอก ครับ ปี๋ใหม่ปี๋หวานสงกรานต์ หื้อไปเด็ดเอามา เอามาใส่สวย ญาติโยมฟังหื้อดีนะ หื้อไปเด็ดดอกมะลิมา มาใส่สวย เอาไปวัดไปวา ต่อไป หื้อไปเด็ดดอกมะลิ เอาใส่น้ำอบน้ำหอมขมิ้นส้มป่อย เปื้อตี้จะได้ไปสรงน้ำตุ๊เจ้าพระเณร หรือสรงอาบน้ำดำหัวป้อแม่ คนเฒ่าคนแก่ ครูบาอาจ๋ารย์ ปู่ย่าตายาย หื้อเอาดอกมะลิตี้เป๋นใหญ่เนี่ย เป๋นใหญ่กว่าพญาดอกตังหลายใส่ลงไป จะมีโจคมีลาภ แม้กระทั่งว่าอาบน้ำสระผมโห ก็เอาใส่ไปในน้ำเน่อ ญาติโยมเน่อ ดอกมะลินี่นะ ต่อไป ปักกะตืนตำฮานี่เปิ้นบอกว่า หื้อเฮาสระผมโห หื้อบิ่นหน้าไปตางทิศอีสาน หรือว่าบ้านเฮาฮ้องว่าตะวันออกเฉียงเหนือ เอาบ้านเฮาว่าเน่อ ตะวันออกมันบิ่นไปตางใด ก็เฉียงเหนือหื้อหน่อยนึ่ง สระโห หื้อบิ่นโหบิ่นหน้า แล้วกุ้มโหลงไปตางนั้น เอาน้ำขมิ้นส้มป่อย เอาดอกมะลิใส่ลงไป แล้วก็บิ่นหน้าบิ่นโหไปตางวันออกเฉียงเหนือ กุ้มโหลง สระผมโห เป๋นน้ำแล้ว ญาติโยม เปิ้นบอกว่ากาลกิณีเนี่ย จะอยู่ตี้กิ้ว กิ้วเผลอกิ้วซ้ายขวานี่นะ ใผมีกิ้วพ่อง กาลกิณี สิ่งบ่ดีจะอยู่ตี้กิ้ว แล้วก็เสนียดจัญไรจะอยู่ตี้หน้าต๊อง อยู่ตี้ต๊อง ใผตี้เจ็บต๊อง ปวดโห ปวดกิ้ว เป๋นโรคกระเพาะ ไส้ต๊องบ่ดี นี่ ฟังหื้อดี เปิ้นบอกว่า หื้อเอาน้ำขมิ้นส้มป่อย หดโหกิ้ว วนไปวนมา วนไปวนมา แล้วก็เอาน้ำส้มป่อย ล้างขี้ปุ๋ม เจ็ดหน้าต๊องเฮานี่ หื้อมันจุ่มมันเย็น ผาถนาหื้อเอาเสนียดจัญไรสิ่งบ่ดีบ่ดีออกไป หื้อปลดออกไป ไหลออกไป แกว่งกวัดแกว่งไกวออกไป ญาติโยมศรัทธาตังหลาย อันนี้ประมวลมาหื้อกับญาติโยมแบบละเอียดนะตุ๊แดง ครับ อันนี้ละเอียดจัดมาหมดอะ เออ ในปากกระตือนเนี่ย เปิ้นบอกอะหยังพ่อง บอกอะหยังพ่อง เอามา วันนี้หมดใส่หมดปรุง เออ จักออกมาหื้อกับโยมป้อโยมแม่อันเป๋นตี้ฮักตี้เคารพ คนเฒ่าคนแก่เฮา ได้ฟังได้ผ่อกั๋น แต่ว่าถ้าใผฟังแตนหรือญาติโยมใค่ฮู้ ฟังแตนสักกำอะ โอ้ กะเดี่ยวหน้าไมค์เนาะ ก็โทรมา ครับ ถามว่า โอ้ ปี๋นี้สังขารล่องวันใด สระโหบิ่นไปตังใด หยังต่างๆ ญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน แม้กระทั่งว่าป้อแม่ศรัทธา ใผใค่ได้ซุ่มปอย ใผใค่ได้ซุ่มปอย เอาไปสระเกล้าดำโห ใผต้องก๋าน ก็ติดต่อมาได้เนาะ ตี้วัดเจ้าปงน้อย อาตมาภาพแจก อันนี้แจกนะ ใผใค่ได้ซุ่มปอย เสกเรียบร้อย ไหว้พระสวดมนต์เรียบร้อย เจ๊าแลง เจ๊าแลง จะปั๋นเป๋นของขวัญปี๋ใหม่ ของขวัญสงกรานต์ ถือว่าจะเอาเป๋นสิ่งเนี้ย เอาดำโหป้อแม่ศรัทธาท่านผู้ฟังรายการเนาะ ใผใค่ได้ซุ่มปอย ติดต่อมา โทรมา เออ ถ้าเปิ้นจะเอาก๋วยไป เออ เตรียมไว้ละญาติโยมเนาะ เอาละ ทีนี้ญาติโยมศรัทธาตังหลาย ตุ๊ปี้แดง ครับ 9 โมงป๋ายละ ครับ วันนี้ไหนๆ วันพูกก็บ่ได้จัด ติ๊ดหน้าก็บ่ได้จัด ขอเปิดสายเร็วเลย เฮาจะเปิดสายแบบรัว ๆ จะได้อู้ได้เอ่ยกั๋น ใผมีหยังค้างคาใจ๋ ใค่ถามอะหยังก็สามารถ มาตักตายกั๋นมา ถวายก๋ำลังใจ๋มาได้ ถวายก๋ำลังใจ๋ หื้อก๋ำลังใจ๋กั๋น เพราะว่าแหม 3 วัน แหมสองติ๊ดเนาะ เออ ติ๊ดหน้า ติ๊ดวันติ๊ด ติ๊ดหน้า ตรงกับวัน 12 13 16 ใจ๋เย็นๆ ตุ๊แดง 16 17 เนี่ย เฮาก็ติดงาน ต่างคนต่างติดงาน แต่ละวัดแต่ละตี้เนาะ ครับ มันก็มีกิจอยู่ในวัดในวา ครับ เพราะฉะนั้นแล้วเฮาก็ต้องของดรายการ แล้วก็วันติ๊ดตี้จะถึงวันพูกนี่ อันนี้เฮาก็ต้องขออนุญาตเนาะ ครับ ศรัทธาญาติโยม ขออนุญาต มีกิจนิมนต์สองตี้ คือตึงเจ๊าตึงบ่ายเนาะ ตอนบ่าย ครับ ก็พระราชทานเพลิง เฮาก็ต้องไปโฮม เพราะว่าเฮาเป๋นในนามของเจ้าภาพตวย ก็ต้องไปโฮมงานเปิ้น อ่ะ เปิดสายหน้าไมค์กั๋นแล้วเนาะ ศรัทธา ครับ ญาติโยมตังหลาย โทรกั๋นเข้ามาได้ 082 611 2245 082 611 2245 ก็โทรกั๋นเข้ามา ระหว่างตี้เฮารอสายโทรศัพท์ เฮาก็จะอู้จะเอ่ยกั๋นไปเรื่อยๆ ต๋ามปกิณกะต่างๆ เฮาจะหยิบยกมาอู้มาเอ่ยกั๋นไป ช่วงนี้ใผโทรมาได้ก็ทยอยโทรกั๋นมาได้เลยเนาะ เฮาเปิดสายหน้าไมค์แล้ว ศรัทธาญาติโยมตังหลาย แต่เจ๊าตุ๊ปี้เคเปิ้นได้เกริ่นไว้ว่า นางสงกรานต์ปี๋นี้เปิ้นถัดดอกมา ไอ้ดอกมณฑาเนาะ ดอกมณฑาเนี่ย ศรัทธาญาติโยมบางคนบ่เข้าใจ๋ อันนี้ก็บ่เข้าใจ๋ เออ บ่เข้าใจ๋ มาแล้ว มาฮับสายก่อนเนาะ เออ ก็เดี๋ยวก็ว่าดอกมณฑาเป๋นดอกหยังอี้เนาะ อ้าว เจริญพร เจริญพร แม่มาแล้ว แม่มาแล้ว วันนี้แม่มาคนเป๋นอันดับแรก แสดงความดีใจ๋เน่อ โยมแม่ฟังแล้ววันนี้เป๋นจาใดพ่องหา เอา ไปวัดมาได้อนุโมทนาเน่อ แล้ว แม่นละมันเก่ง มันกั๋ว บ่าเดี่ยวนี้ตุ๊เจ้าพระเณรก็เป๋น บ่ฮู้กิจ ปะโธ่ เต้าใดเต้าดีวัดไหนก็เป๋นหมดอะ อันโควิดนี่มันบาปแต๊นะ เออ เป๋นหยัง เป๋นหยังก็ป้องกั๋นหื้อดี บ่ต้องอ่านแล้วเนาะ ฟังนี่ก็ตึงฮู้หมดอะแม่เนาะ นั่นละ ดีละ ดีละ อนุโมทนาแม่เน่อ ได้เลย ได้เลย เดี๋ยวก็เดี๋ยว ถ้าแม่จะ ฮะ นี่จะเสกไปหื้อเนาะ เพี้ยวๆ นี่เนาะ โมทนาเน่อ 082 611 2245 082 611 2245 ท่านผู้ฟังญาติโยมศรัทธาตังหลาย โทรมาเน่อ โทรมาอู้จ๋า บ่าเดี่ยวนี้เปิดสายหน้าไมค์แล้วเน่อ เจิญญาติโยมได้โทรมาถวาย ปั๋นก๋ำลังใจ๋ แล้วก็แลกเปลี่ยนเฮียนฮู้ วันนี้ไปวัดมากาเป๋นจาใด อากาศเป๋นจาใด อู้ในเรื่องของเดือนจี๋ปี๋ใหม่ ใค่ทราบใค่ฮู้หยัง ก็โทรมาเน่อ 082-611-2245 อ่ะ ก็โทรกั๋นเข้ามาได้เลยเน่อ ระหว่างตี้รอเฮาก็จะมาอู้มาเอยกั๋นเรื่องดอกมณฑากั๋น เออ มันเป๋นดอกหยังเดี๋ยวนี้ คนไทยสมัยโบราณนี่เปิ้นเจื้อว่าบ้านใดตี้ปลูกดอกมณฑาไว้ประจ๋ำบ้านเนี่ย จะทำหื้อมีความศักดิ์สิทธิ์ อ๋อ เพราะว่าดอกมณฑาเนี่ยเป๋นดอกไม้ติ๊บอะ ตี้อยู่บนสวรรค์ โอ้ และได้บันดาลตกลงมาในโลกมนุษย์ นอกจากนั้น อ่ะ มาฮับสายก่อน เจริญพร สาธุ สาธุ โยมแม่โทรมาแล้ว คนเกิดวันจันทร์ แม่เกิดวันจันทร์กา คนเกิดวันจันทร์ในตำฮาเนี่ยเปิ้นบอกว่า จะมีเคราะห์ จะมีเคราะห์เน่อ คนเกิดวันจันทร์ วันเสาร์ วันพฤหัสนะกะ จะมีเคราะห์ 3 วันเนี่ย แม่ก็ไปสละสลงส่งน้ำ ไปสืบจะต๋า แล้วก็ไปตานขันข้าวทำบุญ แล้วก็ดูแลสุขภาพร่างกายไม่ประมาท ก็จะอยู่ดีมีสุขกั๋นเน่อ เออ ฮีตเดิมก็คือ 15 เป๋นวันพญาวันนะกะ แต่ฮีตปักกะตืนเปิ้นคำนวณใหม่เปิ้นได้ 16 พญาวันน่ะ แต่ก็ถ้าเฮาจะกิ๋นจะตานก็แล้วแต่ว่าพื้นที่ท้องถิ่น บางตี้เปิ้นก็จู 15 บางตี้เปิ้นก็จู 16 แต่ตังพี้เปิ้นจู 15 หมดเน่อแม่เน่อ เอา 15 เป๋นพญาวัน เอาปฏิทินว่าก็ได้ หรือจะเอาฮีตเก่าก็ได้ เออ 13 14 15 นั่นน่ะกะเนาะ เพราะฮีตเก่าเฮาเกยทำมาจะอี้นี่แต๊ เออ นั่นกะ เหมือนเก่าเหมือนเดิมแม่เน่อ เฮาเกยเยียะได้ก็เยียะอันน่ะ โมทนาเน่อแม่เน่อ เจริญปอน เมื่อกี้โทรมาบ่ได้ฮับเน่อ ญาติโยมขออภัยติดสายเนาะ จะโทรมาก็โทรมาได้เน่อ 082-611-2245 082-611-2245 ว่าเข้าบางทีมันโทรจุนกั๋นเนาะ ครับ ว่าเข้าบางทีมันโทรจุนกั๋น มันติดกั๋น แล้วก็บ่ได้ฮับกั๋น ก็ขอสุมาอภัย จะไปโขด โอ้ ตุ๊แฮเนี่ย โทรหาก็บ่ฮับ ไปว่าอี้นะ บ่ดีนะญาติโยมเน่อ พอดีมันติดสายอยู่ เออ สายนึ่ง อ้าว ดอกมณฑาต่อ ดอกมณฑาว่า ดอกมณฑามันจะจบอ่ะ เหี่ยวบ่ดอกมณฑานี่นะ ก่ำลังได้เกิ่งเดียวก็โทรมา อ้าว ก็โทรกั๋นมาได้เน่อ เฮาก็จะอู้จะเอิ้นไปเรื่อยๆ ไปเลย นี่แหละ เข้าใจ๋ นอกจากนี้นะ มันตกลงมาสู่โลกมนุษย์นี่ ตุ๊ปีเก นอกจากนั้นแล้วยังมีความเจื้อว่าบ้านใดตี้ปลูกไว้เนี่ย จะทำหื้อเกิดเป๋นมงคล สิริมงคล จวนหื้อมอง เพราะว่าดอกมณฑาเนี่ย มันจะบานแล้วจะมีกลิ่นสีเหลือง สีเหลืองโน้น กลิ่นหอม หอมขนาดเนาะ เออ ประวัติเปิ้นก็มีเหมือนกั๋นเน่อ เปิ้นว่าดอกมณฑาเนี่ย หมายถึงวันถวายพระเพลิง หรือว่าสรีระของพระพุทธเจ้า อ๋อ เป๋นวันสำคัญตางพระพุทธศาสนา ก็คือวันอัฐมีบูชา อัฐมีบูชานี่แหละ คือเกิดขึ้นหลังจากเหตุก๋ารณ์ เพราะว่าพระพุทธเจ้าเสด็จดับขันธ์ปรินิพพานไปแล้วเนี่ย ดอกนี้เกิดขึ้นมา หลังจากที่พระพุทธเจ้าดับขันธ์ปรินิพพานไปแล้ว ผ่อนี่มันเหมือนดอกจ๋ำปี๋ เออ มันคล้ายๆ ดอกจ๋ำปี๋ แต่มันใจ๋เนาะ เออ แต่บ้านเฮาเปิ้นฮ้องดอกหยังก็บ่ฮู้เด้ เปิ้น แต่มันหายาก แต่มันดอกมณฑาอี้ก็มีแหละ บ้านเฮาเปิ้นก็บ่ฮู้จักแหละ มันฮ้องยาก แต่ว่าต๋ามตี้ในฮูป ต๋ามตี้นี่เนี่ย ศรัทธาญาติโยมนึกภาพตวยเน่อ มันจะเป๋นคล้ายๆ ดอกโบว์ คล้ายๆ ดอกโบว์ แต่มันโบว์นี่มัน เวลาเป๋นดอกนี่มันจะเป๋นนั่น เป๋นมนอุ้มลุ่มเหมือนซาลาเปาเนาะ แต่ว่าอันนี้มันจะยาวขึ้นไปเหมือนดอกจ๋ำปู๋จ๋ำปี๋เนี่ย อ๋อ ฮู้ละ เปิ้นบอกว่าตังเฮาฮ้องว่าดอกยี่หุบ ดอกยี่หุบ ดอกยี่หุบ อ๋อ เออ เปิ้นว่ากำเมืองฮ้องว่าดอกยี่หุบ เออ บ้านใดเมืองใดใผปลูกไว้ เป๋นสิริมงคล เออ เป๋นสิริมงคลก็ลองไปผ่อนี่ ศรัทธาญาติโยม มีปลูกไว้บ้านจุ่มบ้านเย็น ก็ความหมายของกำว่าดอกยี่หุบอะ มันก็ ดอกมณฑายี่หุบคือหยัง ยี่เขี้ยวแล้วก็หุบอะ บานฮุบ บานฮุบ แล้วคนเมืองเขาว่ามันยีมันฮุบ มันยีมันฮุบ เฮ้ยกะ ถ้าดอกอาฮุบมันก็บ่สุภาพไง เออ นี่แหละ ศรัทธาญาติโยม ตี้วันนี้นางสงกรานต์ปี๋นี้เปิ้นได้เอามาทัดตรงหู เออ เออ เอามาทัดตรงหู เป๋นสิริมงคลเน่อ ใผมีก็ปลูกไว้ ใผบ่มีก็ไปเซาะมา บ่เซาะ เพราะมันมี มี ญาติโยมถ้าอู้เถิงว่าอย่างตะเกียะตี้บอกไปเนี่ย เหมาดอกมณฑามณเฑอร์ มันมีในเมืองเฮาเนี่ย ถ้ามีก็ดี แต่ถ้ามีก็เอาดอกมะลิ ดอกมะลิบ่าเดี่ยวเนี่ยมันเป๋นใหญ่กว่าดอกตังหลาย ดอกอื่นๆ เต้านะ ปี๋นี้นะ แต่มะลินี่ดั้งเดิมแล้วมันหอมหวนมา อุ้ย ดอกมะลิ เฮาอิดๆ มานี่นะ เฮาลองได้กลิ่นดอกมะลินะ มันจืนใจ๋ อันนี้ขึ้นหุงดอกเกตวา ดอกเกตวามันน่ะหอมนะ เนี่ยชอบตึงสอง แต่นี่มะลิซ้อนนี่จะยิ่งหอมเน่อ เออ บานๆ เออ แต่ก็มันซ้อนกั๋นนี่ปอด ครับ โอ้ มันตึงหอมเลย มันจึงจืนอกจืนใจ๋ หายอิดไปเลย เออ เวลาเฮาไปแจน้ำดำหัวคนเฒ่าคนแก่ซ้ำดีเนาะ ก็ศรัทธาญาติโยมตังหลาย ดอกอะหยังก็ต๋าม ถ้าเป๋นสิริมงคลตี้ เออ เออ เอามา สามารถนำมาใจ๊ในงานแบบนี้ อย่างงานมงคลต่างๆ ได้นี่ ครับ ก็สามารถนำมาใจ๊ได้ ครับ นำมาใจ๊ได้กั๋นเน่อ ก็เอา บ่ว่าจะเป๋นดอกอะหยังก็ต๋ามตี้เป๋นสิริมงคล เฮาเอามาใจ๊ในงานสระเกล้าดำหัว บ่ว่าจะเป๋นเกตวา สะบันงา หรือว่าไอ้กะดังงา มะลิ มะลิกะต่างๆ นี่ แต่พญาของดอกปี๋นี้ก็คือดอกมะลิ ครับ มะลิซ้อนก็ดี หอมดี เอาละ ศรัทธาญาติโยมก็โทรกั๋นเข้ามาได้เน่อ ย้ำกั๋นแหมกำนึ่ง 082 611 2245 082 611 2245 ต๋อนนี้ว่างก็โทรกั๋นเข้ามาได้เน่อ เดี๋ยวมาจนกั๋นซ้อนกั๋นแหม หรือว่าบ้านใผตี้ฟังแล้วมีดอกมณฑาอยู่ อ่ะ กิ้งก๊างมาบอก โทรมาบอก ดอกยี่หุบ เออ ดอกยี่หุบ เออ นี่นะ กิ้งก๊างมาบอก บ่ใจ้หยัง ใค่ได้สักต้นบ่ได้ จะได้เอามาปลูกไว้กับวัดกับวา ครับ อ่ะ ก็โทรกั๋นมาได้เน่อ ศรัทธาญาติโยมตังหลาย ฟังอยู่ตังใดฮะ หรือว่าต๋อนนี้อากาศเป๋นอย่างใด ฮ้อนกาหนาวกา บางทีฝนตกนะ ครับ บางทีก็อากาศครึ้มฟ้าครึ้มฝน แต่ละทีมันบ่เหมือนกั๋นเนาะ มันบ่เหมือนกั๋น เพราะฉะนั้นแล้วเนี่ย ก็บอกกล่าวกั๋นมาตัง 082 611 2245 เน่อ ครับ อ้าว เจริญปอนโยมพ่อโยมแม่กัลยาณมิตรอันเป๋นตี้ฮักทุกคนทุกท่าน ท่านใดตี้ฟังอยู่ก็เจริญปอนได้โทรมาเน่อ โทรมาติดต่ออู้จ๋าประสานงาน จะสอบถามหยังต่างๆ ว่าฟังแล้วเป๋นจาใด โมนก็ ครับ เข้าใจ๋ในส่วนไหน ฟังตันในส่วนไหน ก็โทรมาได้ ญาติโยมเน่อ 082 611 2245 082 611 2245 อ้าว 4434 เจริญพร ฮัลโหล ได้ยินแล้วเนาะ ได้ยินชัดเนาะ เออ บ่เป๋นหยัง ดอกมะลินะกา ดอกโจก ดอกจุ่มปี๋ ดอกเกตวา ได้หมดเลย แต่ถ้าแม่ใค่ได้ก็ไปซื้อเอาดอกมะลิเปิ้นตึงขายลอ ต๋ามกาดต๋ามลีเปิ้นตึงมีลอ เอาตี้เขาขายข้างถนนนะแม่ ตี้อันแยกไฟแดงเขาจักมาขาย ไปซื้อเอามาเลย นั่นน่ะง่าย เออ บ่ป้อวะ อะหยังก่อ เอาจุ๊บตี้หัวคิ้ว หน้าผากหัวคิ้ว แล้วก็ตี้ต๊อง เพราะว่าเสนียดจัญไรกาลกิณีอยู่ตี้นี่ เจ็บหัวปวดเก๊า เจ็บต๊อง บ่ค่อยม่วนนี่นะ เอาส้มป่อยจุ๊บ แล้วก็วน วน วนไป แล้วก็เจ็ดออกไป เจ็ดออกไป ตั้งหั้นก็จะอยู่ดีมีสุขแม่เน่อ เออ แล้วแต่เลย ปรารถนาเอาได้ต๋ามสะดวกเลย วน วน วนหั้นไปเลย แล้วแต่เลย ตึงซ้ายตึงขวาตึงหน้าผาก แล้วก็จุ๊บตึงหัวไปเลยแม่ ล้างออกไปหมดเลยเน่อ ดำหัวบิ่นหน้าไปตางวันออกเฉียงเหนือ วันออกละ บิ่นไปวันออกละเหนือหน้อยนึ่งเอี้ย วันออกเฉียงเหนือละ บิ่นหน้าไปตางหั้นเน่อแม่เน่อ อ๋อ เหมือนกั๋น ตุ๊เจ้าก็เกิดวันศุกร์ มีโจคมีลาภเน่อ โมทนาเน่อ อ๋อ ได้ละ ได้ละ อนุโมทนา อ๋อ แม่นละ แม่นละ วันนั้นโทรมา แต่ว่าวันซืนนี้แต๊ บุญฮักษาเน่อโยมแม่เน่อ เจริญปอน อ้าว ญาติโยมศรัทธาตังหลาย หน้าไมค์ 9 โมง 28 เน่อ โทรมา โทรมา 082 611 2245 082 611 2245 จะขอย้ำแหมกำเน่อ ปี้น้องศรัทธาใผตี้จะโทรมาถาม จะโทรมาปรึกษา โทรมาถวายก๋ำลังใจ๋ อู้จ๋า รายงานฝนฟ้าอากาศ หรือหยังต่างๆ ญาติโยมศรัทธาก็สามารถโทรมาได้เน่อ โทรมาได้ บ่าเดี่ยวนี้มันว่างอยู่ มันว่างอยู่ สายว่างอยู่ ก็เดี๋ยวโทรมาจนกั๋นก็ โอ้ กูโทรบ่ติดสักเตื้อตุ๊ ตั๋วเนี่ย อย่า มันโจงน้ำดี เป๋นบาปเป๋นกรรมนะ 082 611 2245 เจริญปอนโทรมาเน่อ ถ้าใผสะดวกตาง ฟังตางวิทยุ หรือว่าผ่อตางเฟซบุ๊ก ยูทูบ หรือช่องทางหลายๆ ช่องทางต่างๆ นี่ก็สามารถกดไลก์กดแชร์กั๋นได้เน่อ ศรัทธาญาติโยมตังหลาย กดไลก์กดแชร์กั๋นไป เป๋นก๋านเผยแผ่ธรรมะไปในตั๋ว เฮาได้บุญได้กุศลตวย ถ้าใผผ่อตางวิทยุ เอ้ย ผ่อตางไอ้เฟซบุ๊กนะ เฟซบุ๊ก หรือช่องยูทูบต่างๆ นี่ของตางสถานีตวย ของตุ๊ปี้แดงตวย ของตุ๊ปี้เคตวย ก็กดไลก์กดแชร์ส่งต่อกั๋นได้เน่อ เฮาจะได้สร้างบุญสร้างกุศลตวยกั๋น คนตี้เปิ้นบ่ฮู้เปิ้นก็จะได้ฮู้ เฮาก็จะได้บุญได้กุศล เปิ้นว่า อ๋อ เป๋นว่าอย่างอี้เนาะ นี่เป๋นก๋านหื้อธรรมะ เปิ้นบอกว่าก๋านหื้อธรรมะเนี่ยชนะกู้สิ่งกู้อย่าง เพราะว่าคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ เปิ้นจะได้ปลดทุกข์ เปิ้นจะได้หมดทุกข์กั๋น เปิ้นได้ฟัง ได้ฟังธรรมะแล้ว อ๋อ เป๋นอย่างอี้ นี่แหละ เป๋นก๋านแชร์ธรรมะ เป๋นก๋านหื้อธรรมะกั๋น อยู่บ้านบ่ได้ ฟังบ่ได้ ก็ได้บุญได้กุศล หรือเฮาจะไปบอกกล่าวเล่าต่อก็ได้ ไปบอกกล่าวเล่าต่อปี้น้องคนบ้านใก้เฮือนเคียง หรือว่านั่งอู้นั่งจ๋ากั๋นเรื่องธรรมะธัมโม โอ้ย มันม่วนมันงัน มันจุ่มเอฟอกจุ่มใจ๋ดี ครับ ก็เพราะฉะนั้นแล้วก็ ต๋อนนี้ยังว่าง เฮารอสายหน้าไมค์กั๋นอยู่เน่อ วันนี้เปิดสายหน้าไมค์เร็ว เพราะว่าเฮาต้องก๋านหื้อศรัทธาญาติโยมเนี่ย ได้มาถามข่าวคราวว่า เออ จะอะหยังเกี่ยวกับใค่ฮู้เรื่องอะหยัง เกี่ยวกับวันสงกรานต์ตี้ใก้จะมาเถิงเนี่ย ครับ บางทีมันไก๋วัดไก๋วา บางทีคนเฒ่าคนแก่เปิ้นก็ใค่ฮู้ เปิ้น ครับ เปิ้นก็ลืมไป เปิ้นลืมก็ถามไถ่กั๋นมาได้ โทรกดโทรศัพท์เข้ามาเลย โทรเข้ามาปุ๊บ เฮาก็จะตอบหื้อศรัทธาญาติโยมนี่ว่า อ๋อ เปิ้นเยียะอย่างอี้ เปิ้นทำอย่างอี้ นี่มันก็จะได้เป๋นทิศทางเดียวกั๋น ครับ มันจะได้ถูกต้องต๋ามประเพณีกั๋นเน่อ ศรัทธาญาติโยม ครับ ในช่วงของประเพณีปี๋ใหม่เมือง หรือว่าสงกรานต์บ้านเฮา เหนือเฮาเนี่ย ส่วนมากก็ 13 เป๋นวันสังขารล่อง ครับ 14 เป๋นวันเนา หรือว่าวันเน่า 15 เอาเป๋นวันพญาวัน ใหญ่กว่าวันตังหลาย 16 เป๋นวันปากปี๋ โดยประเพณีตังเฮาเนี่ย ส่วนมากก็จะถือต๋ามฮีตเก่าฮอยเดิม 14 เป๋นวันเนา หรือว่าวันเน่า เปิ้นก็จะมาห่อมาดาเนาะ ครับ ตกแต่งห้างดา โคกิ๋นโคตาน เกมโคอะ ห่อนึ่งห่อจกกั๋นตี้จะเอาไปทำบุญตักบาตร น้ำขมิ้นส้มป่อยกั๋น ซื้อหั้นซื้อนี่ แล้วก็ซื้อตุง 12 ราศี ตุงใจ๋ปี๋เกิดกา ไปปู๋จาเตน เปิด แล้วก็ไปขนทรายเข้าวัด อันนี้เป๋นต้น ต่อไปฮับสาย เดี๋ยวมาอู้กั๋นต่อ จรอนเพลิน เจริญพร ฮัลโหล เจริญพร แม่ก็จะถามว่า เออ เกิดวันเสาร์ที่ 7 วันเสาร์พฤศจิกา 9 91 กา อ๋อ แม่เกิดวันเสาร์แหละ แม่เกิดวันเสาร์ เปิ้นบอกว่าปี๋นี้วันเสาร์กับวันพฤหัสมักจะเกิดโดยความประมาท ก็คือโดยความจะเสียทรัพย์สินเล็กๆ น้อยๆ แล้วก็เกิดอุบัติเหตุเล็กๆ น้อยๆ เน่อ แต่ก็หื้อระวังมีสติ แม่ก็ทำบุญบ่ต้องขาดบ่ต้องเลยละ หื้อมีสติก๋ำกับตลอด ไปกิ๋นไปตาน ถ้าเฮาบ่ประมาทอะหยังก็บ่สามารถทำเฮาได้ สร้างบุญสร้างกุศลไว้แม่ เนาะ แต่ก็ฮู้ไว้เน่อ ฮู้ไว้ใช่ว่า เพราะเฮาเกิดวันนี้ต๋ามตี้เปิ้นตวยมา เฮาก็จะต้องป้องกั๋น จะต้องระวัง ระมัดระวังหื้อดี อย่างอี้เป๋นต้นเนาะ อย่าไปลืมตี้สุดก็คือ ไปวัดไปวา ตานขันข้าว ตานตุง ปู๋จาเตียน สืบจะต๋า แล้วแต่ แล้วก็ไปสรงน้ำ หดน้ำ ญาติโยมศรัทธาตังหลาย หยังก่อ สรงน้ำวันตี้ 14 15 วันตี้ 15 แม่พญาวันน่ะเนาะ แม่นละ แม่นละ ตานตุง ตานเจดีย์ทราย จิเตียน อะหยังอี้กาแม่เน่อ อ้าว เจริญปอนเน่อ อันนี้เปิ้นบอกว่า เปิ้นเอาฮีตใหม่ เปิ้นบอกว่าวันตี้ 14 อี้บ่ะ เจียงใหม่ เลยเอาฮีตเลขใหม่วันตี้ 14 อันนี้ก็แล้วแต่ว่าขนบธรรมเนียม หรือว่า ใช่ ตังชุมชนเนาะ ครับ ตังวัด แล้วแต่เปิ้นจะก๋ำหนด ไม่ผิดแล้วก็ไม่เป็นไร ทีนี้ถ้าเฮาจะเอาวันตี้ 15 ก็ได้ อย่างตังเปียเอา 15 เกือบจะหมดอ่ะ 15 เอาวันพญาวันจูอันเก่าหั้นนะ สบายใจ๋ดี ครูบาอาจ๋ารย์ หรือว่าเฮาเกยทำกั๋นมา โอ้ บ่ฮู้กี่สิบกี่ซาวปี๋ก็เอาเอี้ย อี้ก็จูกำหั้นเลย ครับ เนาะ ก็คือแล้วแต่พื้นเพหรือ ครับ ว่าท้องที่ของใผของมัน อันนี้มันเหลื่อมล้ำกั๋นแค่วันเดียวอะ เอาวันใดก็ได้ มันก็เหมือนกั๋นนั่นแหละ แต่ซ้ำพ่องก็ 15 เอา 16 เป๋นวันพญาวันก็ยังมีนะ ครับ มันก็เหลื่อมล้ำกั๋นอยู่แค่ตรงเนี้ย 14 15 16 อยู่ 3 วันเนี่ย ครับ เฮาจะเอาวันใดก็ได้ เอาตี้ว่าเฮาทำแล้วเฮาสบายใจ๋ ทั้งนี้ทั้งนั้นทำวันไหนก็ได้ แต่อย่าลืมประเพณี ประเพณี เจริญพร ครับ โอ้ โยมแม่อู้ดังๆ หน่อยเน่อ อ๋อ ได้ยินเนาะ โยมแม่ฟังจากตางใดเอ่ย ดอยสะเก็ด อันนี้จาก 104 ใช่ไหม โอ้ โยมแม่ โยมแม่จื้อว่าใดนี่ อ๋อ แม่สมุนเนาะ โยมแม่วันนี้จะอู้จะจ๋าเรื่องหยังจ๊ะ ฮีตเดิมนะกะ 13 14 15 16 เนาะแม่เนาะ น่ากะตังดอยสะเก็ดก็ 15 พญาวันเนาะ เออ ดีละ ดีละ ไปวัดไปวาเน่อแม่เน่อ ฮีตเก่าฮอยเดิมสบายใจ๋ ป่างิ้วไปกะ ป่างิ้วไปกะ ป่างิ้วดอยสะเก็ดไปกะ คราวแล้วไปเมื่อปี๋แล้วละ เฮาไปอัน ไปซื้อเตียน ตี้จุดเตียนสัตภัณฑ์ แม่นละ ฮัลโหล เสียงโยมแม่ก้อยแต๊ เออ โยมแม่ได้ยินชัดเนาะ เออ นั่นกะ เอา อนุโมทนาบุญเน่อ บุญฮักษา สาธุ มั่นกิ๋นมั่นตาน นี่ดอยสะเก็ดมาแล้ว อ่ะ สายซ้อนเดี๋ยวเจ้าโทรกั๋นมาใหม่เน่อ เออ โทรกั๋นเข้ามาใหม่ แต่เจ้ามันซ้อนกั๋น เวลาใจ๋ตรงกั๋น เปิ้นฮ้องใจ๋ตรงกั๋น ครับ กดมาพร้อมกั๋น ก็กดมาใหม่ได้ เป๋นหยัง ระหว่างสายนี่เฮายังมีโอกาส มีเวลาหลาย หลายนาที หลายนี่ หิมเกิ่งชั่วโมงเนาะ ก็สามารถโทรมาอู้มาเอิ้นมาตักมาตายกั๋นได้เน่อ บอกโทร เบอร์โทรกำนึ่ง 082 611 2245 082 611 2245 โทรมาอู้มาเอิ้นมาตักมาตายกั๋น เอาสายตี้ค้างไว้ก็โทรกั๋นเข้ามาได้เลยเน่อ ต๋อนนี้ยังว่างอยู่ ครับ เฮาก็จะอู้กั๋นต่อแหม เออ เรื่อง อู้กั๋นไปเลยๆ แต่เจ้าอู้เถิงไหน เฮาอู้เถิงเรื่องวันตี้เฮาจะตานเนี่ย วันตี้ปี๋ใหม่นี่นะ แต่เจ้าอู้ค้างว่า 14 เนี่ย เฮาห่อเฮาดา แหลบกา ห่อกา ขนมจ๊อกกา ข้าวเกรียบข้าวแต๋นหยังก็ ตังวัดตังวานี่ โอ้ ตุ๊เจ้าพระเณรซอกขนาดเนาะ บ่กั๋นบ่อยาก อย่างนึ่งตี้เป๋นท็อป เป๋นนัมเบอร์วัน อันดับนึ่งเลยคือหยัง สุดปี๋สุดแล้ง ห่อนึ่ง ห่อนึ่ง ปูดโทษ ติมวัดติมวา เณร ดูตาง ดูตางกิ๋นแก๋งโฮะ เออ แก๋งโฮะว่ะ แก๋งฮังเลมาสูนอ่ะ โอ้ มันเหมาะอย่างนี้เนี่ย เมืองเฮาแต๊ๆ อย่าไปลืม ดังนั้น 14 จะเป๋นวันห่อวันดา และแหมอย่างนึ่ง เปิ้นว่ามาเป๋นวันเดา ตั้งแต่ 13 สังขารล่อง ห้ามปากเจ็บ ห้ามอู้บ่ดี ห้ามแจ้ง ห้ามด่า ห้ามว่า ผิดศีลผิดธรรม ดูถูกดูแควน โดยเฉพาะเหล่าขวัญ เหล่าขวัญเปิ้น เหล่าขวัญนี่ ใผเหล่าขวัญดีนี่ ห้ามเน่อ จะไปทำนะ อย่าหาทำ 13 สังขารล่อง ถ้ามันบ่ล่อง โตใดเหล่าขวัญ สังขารจะปิ๊กมากิ๋นตับไตไส้พุงนะ ญาติโยมเน่อ แล้ว 14 วันเนา ปากบ่ดี ปากจะเนาว่ะ คนเฒ่าเปิ้นว่านะ จะไปเยะนะ ไปเหล่าขวัญ จะไปเหล่าโหกั๋น จะไปแจ้ง จะไปด่ากั๋นก็บ่ดี ปากจะเนา เจริญพร โยมแม่อู้ดังๆ หน่อย เสียงบ่ได้ยินเลยบ่าเดี่ยวนี้ เออ อี้ก่า อันนี้โยมแม่ฟังจากไหน 104 เนาะ 104 ตังใดหา บ่ใจ้ บ่ใจ้ อันนี้แม่ฟังบ้านไหน แม่อยู่บ้านไหน อ๋อ ตังปู๊นนี่สัญญาณนี่ ปุโธ่ เกิน 100 เนาะ เออ อนุโมทนาแม่เน่อ วันนี้จะอู้จะจ๋าสอบถามจะใดหา มีบุญนักแม่นละ หูติ๊บต๋าติ๊บ ได้ยินได้หันตุ๊เจ้าพระเณร ได้ฟังน้ำฟังธรรมแม่ ปี๋ใหม่ปี๋หวานแม่ก็ไปกิ๋นไปตานไปวัดไปวาเน่อ สร้างบุญสร้างกุศลเน่อ บุญกำบุญจู อนุโมทนาเน่อ สาธุ อ้าว โยม โทรมา โทรมาเน่อ 082-611-2245 082-611-2245 082-611-2245 ใต้รายก๋านญาติโยมศรัทธา ถ้าโทรมาก๋องกั๋นนี่ ปุโธ่ ธัมโม สังโฆ เดี๋ยวจะว่าเฮาบ่าอันนี้นะ บ่าเดี่ยวนี้ต๋อนมันว่างก็โทรมา ทยอยกั๋นโทรมา โทรมา โทรมา ถวายก๋ำลังใจ๋กั๋น ฟังแล้วเป๋นจะใด ม่วนกา เข้าใจ๋ดีกำ เจ้าโยมแม่เปิ้นว่า โอ้ ต้องไปกั๋งปากกระตือนใดแล้ว ฟังตุ๊เจ้ากี้นี่ฮู้หมดแล้ว เข้าใจ๋หมดละ อี้ว่า โอ้ อนุโมทนา เนี่ย เฮาเอามาอู้มาจ๋ากั๋นเนี่ย มาบอกมาเล่า เล่าสู่กั๋นฟัง มันม่วน แล้วก็แลกเปลี่ยนเฮียนฮู้กั๋นไป เออ อู้จ๋ากั๋นไป สิ่งไหนเฮาบ่เข้าใจ๋ เฮาก็ต้องได้เข้าใจ๋ ย้อนตุ๊เจ้า ย้อนวิทยุ ย้อนเฟซ ย้อนธรรมะเนี่ย โลกออนไลน์เนี่ย ญาติโยมเนาะ เฮาก็เอามาเล่าสู่กั๋นฟัง บางทีคนเฒ่าคนแก่ต๋าบ่ค่อยดี ต๋าบ่ค่อยดี อ่านบ่ค่อยออก ปากกระตงปากกระตือนอ่าน มีแต่อ่านบ่ค่อยออก ต๋าหูต๋าบ่ค่อยดี คนเฒ่าคนแก่ ก็มาฟังตุ๊เจ้า ตุ๊เจ้าก็เอามาเล่าสู่กั๋นเนาะ เอามาเล่าสู่ศรัทธาญาติโยมฟังว่า เออ เทศกาลอันนี้เป๋นอย่างอี้มาอย่างอี้ เฮาก็จะได้ฮู้ เฮาจะได้นำไปปฏิบัติกั๋น ก็ถ้ามีโทรศัพท์นี่ ก็สามารถโทรเข้ามา โทรมาได้ เข้ามา มาถาม ใค่ฮู้อะหยัง วันเดือนปี๋เกิดอันนั้นอันนี้เป๋นอย่างใด ปี๋นี้ใผเป๋นอย่างใด เนี่ยก็โทรกั๋นมาได้ มาถามกั๋นสดๆ เลย ตุ๊เจ้าสองรูปสองต๋นนี่บ่ต้องโก๋เน่อ ศรัทธาญาติโยม อู้กั๋นแบบธรรมดาธรรมดา บ่ต้องไปใจ๊ศัพท์อะหยังนักหนา เฮาอู้กั๋นแบบเข้าใจ๋กั๋นง่ายๆ เหมือนลูกเหมือนหลานเนี่ย เหมือนลูกเหมือนหลาน อู้กั๋นแบบ มันม่วนดีอะ กั๋นเฮาอู้แบบบ้านๆ เฮาเนี่ย มันเข้าใจ๋ง่าย บางคนนี่ ศรัทธาญาติโยมตังหลาย บางคนนี่ ตุ๊ปีเค บ่กล้า หันตุ๊เจ้าก็บ่กล้าอู้ อู้บ่จางเนาะ โก๋อู้บ่จาง โก๋อู้บ่จาง บ่ฮู้จะใจ๊ศัพท์อะหยัง จะใจ๊อย่างใด จะถูกจะผิดอย่างใด ก็เลยเกิดความเก๋ง เก๋งมาก ก็เลยโก๋ เลยบ่กล้าอู้เลย ก็เลยบ่กล้าอู้ หันตุ๊เจ้า หันหยังก็ยกมือไหว้เตียวนี้เห แต่บ่กล้าอู้ ใจ๋นี่ใค่อู้ อู้มาได้เลยเนาะ ศรัทธาญาติโยม อู้บ้านๆ เฮานี่แหละ ครับ อู้เป๋นกั๋นเอง ตุ๊ลูกตุ๊หลานหมู่นี้ โอ้ บ่ต้องโก๋ บ่ต้องโก๋เน่อ ฉีดวัคซีนเรียบร้อยแล้ว ฉีดเรียบร้อยแล้ว เออ เนี่ย เฮามาอู้มาเอ่ยกั๋น ครับ อู้กั๋น ใผฮู้หยังถามมา เฮาฮู้เฮาก็จะตอบไป เฮาบ่ฮู้เฮาก็จะไปถามครูบาอาจ๋ารย์ ถามปู่ คนตี้เปิ้นฮู้ มาตอบหื้อศรัทธาญาติโยมเนี่ย เออ อย่างเฮาก็มีปะกะเตินมาอู้มาเล่าสู่กั๋นฟัง ก็โทรกั๋นเข้ามาได้เน่อ ต๋อนนี้ยังมีเวลาอยู่ ศรัทธาญาติโยมตังหลาย 082 611 2245 082 611 2245 ใผตี้โทรมาก็พยายามเอาโทรศัพท์ติดหูหื้อหน่อย เพราะว่าเสียงมันบ่ใค่ดังเต้าใด ก็เอาไมค์ของโทรศัพท์เนี่ยติดปากหน่อย แล้วก็โทรกั๋นเข้ามา ใผฮู้อะหยัง หรือโทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นก็ได้ นี่ เฮาก็จะได้เป๋นก๋านหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ได้ฮู้จักมักจี่กั๋นไว้ แหมหน่อยนี่เฮาไปตางปู๊น เฮาได้ผ่านไปตาง เออ อี่แม่อยู่ดอยสะเก็ด อี่แม่อยู่อันตี้หั้นตี้นี่ เฮาก็จะได้แวะเวียน เฮาจะได้ไปแอ่วหาพ่อง ไปพ่องไปถาม เป๋นใดสนุก เป๋นใดม่วนก่อ หรือเป๋นใดสบายดีน้อ อี่ป้ออี่แม่ นี่เฮามีโอกาสเฮาก็จะได้แวะไป ก็โทรกั๋นเข้ามาได้เน่อ ศรัทธาญาติโยมตังหลาย 082 611 2245 อ่ะ ฮับสายก่อนเน่อ เจริญพร เจริญพร ฟังเข้าใจ๋ดี ฟังเข้าใจ๋ดีเนาะ อันนี้ฟังจากตางไหน เดี๋ยวก่อน อ๋อ วันนี้ดอยสะเก็ดนี่ ปะโถ มาล้นหลามแต๊ ฟังเข้าใจ๋ดีเนาะแม่เนาะ อ๋อ ว่าปะลานแหละ เออ แม่เกี่ยวข้าวงายแล้วกา เห็นแล้วเนาะ ฟังม่วนเนาะวันนี้เนาะ ดีละ ดี เข้าใจ๋ทุกสิ่งทุกอย่างเนาะ อ๋อ อีกอันนี้ก็ฟังไปเรื่อยๆ เน่อ เหมือนๆ แม่เน่อ ทุกวันเสาร์อาทิตย์ เออ แกดว่า 8 โมงถึง 10 โมงแม่เน่อ เสาร์อาทิตย์เนาะ อ้าว อนุโมทนาบุญรักษา สาธุ วันนี้ไหนๆ ก็จะปี๋ใหม่ละตุ๊แดง ก็ถือโอกาสดำหัวคนเฒ่าเน่อ ครับ ดำหัวตุ๊เจ้า ตุ๊ลูก ตุ๊หลานเนี่ย จะขอถือโอกาสดำหัวสุมาคารวะครูบาอาจ๋ารย์ ผ่านวิทยุออนไลน์ ดำหัวออนไลน์ ดำหัวออนไลน์ เออ ดำหัวสุมาอภัย แม่นว่าเกิดจากก๋าย วาจ๋า เกิดจากจิตใจ๋ อันใดมันบ่ดี อันใดมันพลาดไป พลั้งไป เผลอไป ก็ขอสุมาอภัยกับครูบาอาจ๋ารย์พระเถระ และก็ญาติโยมป้ออุ๊ยแม่อุ๊ย ป้อขาวแม่ขาว ครับ ทุกคนทุกท่าน ญาติโยมศรัทธาสาธุชนตังหลาย ตี้ได้ฮับชมฮับผ่อฮับฟังแล้วก็ เออ อโหสิกรรมหื้อแก่กั๋นและกั๋น สะเก่าดำหัวกั๋นไปเน่อ ญาติโยมเน่อ ถ้าไปเป๋นบาปเป๋นกรรมกั๋นเน่อ อนุโมทนากับญาติโยมศรัทธาท่านสาธุชนทุกคนทุกท่าน ปี้น้องศรัทธาตังหลาย ฮีตฮอยของครูบาอาจ๋ารย์เฮาตะเจ้าอู้บ่แล้ว ตะเจ้าอู้เถิง 14 15 16 ยังบ่ได้อู้เลย 15 เนี่ย ตะเจ้า 14 เปิ้นมาหอมาดากั๋น ตี๋ 5 ตี๋ 4 ตี๋ 5 ตี๋ 4 ตี๋ 5 นี่ตุ๊เจ้าจะสูตรโยโกฮ้อง สูตรมนต์ทำวัตรเสร็จเรียบร้อย ญาติโยมศรัทธาก็ปากั๋นมาวัดมาวา เปื้อตี้หยัง เปื้อตี้จะมาทำบุญตักบาตรอะ มาใส่ข้าวบาตร มาตานขันข้าว อุทิศดำหัวไปหาตุ๊เจ้าต๋นนั้น ตุ๊เจ้าต๋นนี้ ตี้มรณภาพไป อดีตเจ้าอาวาส ตานหาป้อหาแม่ แล้วก็จะตานขันข้าวตานสัง ส่งน้ำส่งปอย สุมาคารวะหยังต่างๆ ต๋ามฮีตฮอย ครับ เรียบร้อยก็ฟังเตสน์ฟังธรรม ตานเจดีย์ทราย ตานตุง ตานหยังต่างๆ ผ้านุ่งโคใบต่างๆ อันนี้วันตี้ 15 เป๋นวันพญาวัน เปิ้นทำกั๋นจะอี้ แล้ววันตี้ 16 อะ เปิ้นฮ้องว่าวันปากปี๋ วันตี้ 16 เป๋นวันปากปี๋ ก็หมายความว่า 16 เนี่ย เปิ้นหื้อแก๋งบ่าหนุนว่ะ ตุ๊แดง กิ๋นแก๋งบ่าหนุนว่ะ พร้อมหยังจะได้ก้ำ ได้จู ได้อุด ได้หนุน ใช่ครับ หนุนจะต๋าราศี เปิ้นเอาเคล็ด หนุนก๋านหนุนงาน จะได้หนุนจีวิตหื้อมันเจริญรุ่งเรือง หื้อมันงอกงามไพบูลย์ บ่ตกอับ บ่อับ บ่จ๋น บ่คน บ่แค้น บ่ต่ำกว่าคน บ่จ๋น บ่จิตกว่าใผ อันนี้เป๋นต้น แล้วก็ไปปอ ประเพณีฮีตฮอยวันปากปี๋ บ่ใจ้ว่ากิ๋นแก๋งหนุนอย่างเดียวนะ ไปวัดแหมวันนึ่งเน่อ ไปหยัง ห้างสะโตงสงเคราะห์ เปิ้นฮ้องว่าตานหยัง ตุ๊แดง เปิ้นฮ้องว่าตานปู๋จาเข้าลดเคราะห์ ปู๋จาเข้าลดเคราะห์ ต๋ามฮีตฮอย หมายความว่าหลังปี๋ใหม่ได้วันนึ่ง วันตี้ 16 ก็ไปวัดห้างสะโตง ในสะโตงมีกับข้าวกับป๋า ห้างกั๋นคนเดียวใผคนเดียวมัน แล้วก็มีเสื้อ มีผ้า จะเอาเตี่ยวก็ได้ จะเอาเสื้อของตั๋วเก่า ของแฟน ลูกเต้าเหล่าหลาน เอาไปตวย แป๋งควัก ก็เอาเสื้อเอาผ้า แล้วก็ตุ๊เจ้าเปิ้นก็จะทำพิธีเจ๊ามืดวันนั้นน่ะ ญาติโยม นั้นๆ มีเต้นสายตวย สีสาย สีสาย นั้นๆ ญาติโยมศรัทธาตังหลาย วันตี้ 15 วันตี้ 14 ไปเจดีย์ทรายก่อน ตันตุง สรงน้ำพระเจ้า ล้างวัดคนทราย 15 พญาวันใส่บาตร ตานขันข้าว ทำบุญ แล้วก็วันตี้ 16 วันปากปี๋ แก๋งบ่าหนุน เอาบ่าหนุนไปใส่บาตร ตุ๊เจ้าก็มักขนาดนั้นเน่อ แก๋งบ่าหนุนนี่นะ แล้วก็ไปปู๋จาเข้าลดเคราะห์ ทำพิธีปู๋จาเข้าลดเคราะห์ ตี้วัดวาอาราม นี่ใผสะดวกก็ไปต๋ามนี้ อันนี้ก็เป๋นลำดับในก๋านทำบุญของฮีตฮอยประเพณีปี๋ใหม่เมืองของเฮา เปื้อตี้จะบ่หื้อมันละเนาะ บ่หื้อมันหายมันสูญไป ครับ นี่แหละศรัทธาญาติโยมตังหลาย ฮีตเก่าเฮาก็ฮักษาเอาไว้เนาะ ฮักษาเอาไว้ อนุรักษ์กั๋นเอาไว้ มันเป๋นประเพณีดั้งเดิมของเฮา มันสืบทอดกั๋นมาเมินแล้ว แล้วก็เฮาละอ่อน ละเอกละอ่อนนี่ เฮาก็จะได้อธิบายหื้อเขาฟัง เฮาจะได้บอกเขาว่า เออ อันนี้เป๋นอย่างอี้ อย่างอี้ ละอ่อนมันก็จะได้สืบทอดต่อไป เวลาเฮาเยียะเฮาทำอะหยังเนี่ย เฮาต้องบอกละอ่อนตวย เอาละอ่อนไปมีส่วนรวม แล้วก็ส่วนรวมปุ๊บ ละอ่อนมันจังถาม จังถามมันก็ เฮาก็ตอบมันว่า เออ อันนี้เป๋นอย่างอี้ ต้องอย่างอี้ ต้องอย่างอี้ นี่แหละ รุ่นเฮานี่แหละตี้ว่าจะหื้อละอ่อนรุ่นต่อไปได้สืบทอดขึ้นมาได้ เพราะฉะนั้นเฮาก็บ่ใจ้ว่าไปเยียะไปทำแล้วก็ อุ๊ย ยุ่ง ไปมายุ่งแล้ว ไปมานี่ก่ำลังกังก่ำลังนี่ บ่ เพราะว่าละอ่อนมันใค่ฮู้ใค่หัน เฮาก็หื้อมีละอ่อน เออ ละอ่อนเนี่ยมีส่วนรวมกั๋น มันจะได้สืบทอดอายุพระศาสนา และสืบทอดประเพณีเก่าๆ ดั้งเดิมของเฮาเนี่ยสืบต่อไป เพราะว่าก่อนรุ่นเฮามันหมดอายุขัยกั๋นไปแล้วเนี่ย รุ่นละอ่อนเนี่ยมันก็จะขึ้นมาแตน ฮีตฮอยดั้งเดิมของเฮามันก็จะสืบทอดต่อไป มันเป๋นรุ่นต่อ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 ไปนะ เพราะฉะนั้นแล้วก็หื้อศรัทธาญาติโยมเนี่ย หื้อละเอกละอ่อนได้มีส่วนรวมกั๋น เออ ละอ่อนมันตื่นเต้นเน่อ ศรัทธาญาติโยม ก่อนวันสงกรานต์ก็เหมือนสมัยเฮาเป๋นละอ่อนน่ะ ก่อนวันปี๋ใหม่เมืองเฮามาแล้ว โอ้ย มันตึงตื่นเต้น นอนก็บ่หลับเนี่ย มันตึงกึ๊ดไปสะปะ โอ้ ใค่หื้อมันเจ๊าเร็วๆ ใค่หื้อมันเจ๊าเร็วๆ ใค่ไปวัด ใค่ไปทำบุญ ใค่ไปต่างๆ นานา ใค่ไปเล่นน้ำกา นี่ สมัยบ่าเดี่ยวนี้ บ่าเดี่ยวนี้เรื่องน้ำเรื่องจองอะเล่นได้ แต่เล่นในบ้านของเฮา เล่นในบ้านเล่นในจองของเฮาดีกว่า ปลอดภัยกว่าเนาะ เพราะว่าทางก๋านเปิ้นยังบ่ ทางก๋านแต๊เปิ้นยังบ่เปิด ยังบ่เปิดหื้อเป๋นทางก๋าน แต่ว่าสักเก๊าดำโหกั๋นได้ สักเก๊าดำโหกั๋น คนเฒ่าคนแก่ ยิ่งสักเก๊าดำโหนี่ เอาละอ่อนไปตวยนี่ ไปกราบ ไปไหว้ ไปสักเก๊าดำโห ครูบาอาจ๋ารย์ ป้ออุ๊ยแม่อุ๊ยต่างๆ นานานี่ คือญาติกั๋น เนี่ย ฮีตฮอยอย่างอี้ มันเป๋นฮีตฮอยตี้ว่าผ่อแล้วมันงาม มันหันแล้วมันจืนอกจืนใจ๋นี่ ศรัทธาญาติโยมตังหลาย แหม 5 นาที ตุ๊แดง บ่าเดี่ยวนี้ 9 โมง 50 ปลายแล้ว บ่าเดี่ยวนี้ เออ วันนี้เปิ้นว่าดัก ตี้ดักแซบนี่บ่ใจ้หยังแล้ว เพราะว่าเปิ้นบางท่านเปิ้นว่าเปิ้นไปวันศีล ก่ำลังไปฟังธรรม ไปทำบุญตี้วัด ก่ำลังปิ๊กมา ครับ ก่ำลังปิ๊กมาก็บ่เป๋นหยัง ไปผ่อย้อนหลังก็ได้ ย้อนหลังก็ได้ ไปผ่อตังเว ครับ อีหล้าเอาโทรศัพท์มาหน่อยเนาะ กดเข้าไปในไอ้เฟซตุ๊ปี้แดง หรือเฟซของตังอัน สถานี ของสถานี 104 อย่างนี้ก็กดเข้าไป กดเข้าไปปุ๊บ ครับ ก็ไปผ่อย้อนหลังก็ได้ ครับ ได้เหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย ครับ บ่าเดี่ยว สมัยบ่าเดี่ยวก็ฮู้อยู่แล้วว่าสมัยมัน ตันสมัย มันตันสมัยหมดแล้ว ครับ เพราะฉะนั้นแล้วเนี่ย วันนี้ก็บ่เป๋นหยัง บ่ได้ฟังก็ไปฟังย้อนหลังได้ ครับ ญาติโยม ศรัทธาท่านผู้ฟังตังหลาย แหม 5 นาที เฮาก็จะได้สรุปรวบยอด แล้วก็ปันปอนอนุโมทนาหื้อกับโยมป้อโยมแม่ศรัทธาตังหลาย ก่อนตี้จะปันปอนก็แจ้งแหมครั้งนึ่งว่า ครับ วันพูกวันตี้ 10 วันติ๊ด ขออนุญาตลา 1 วันเน่อ ขออนุญาตลา 1 วันเน่อ ญาติโยมศรัทธาตังหลาย เพราะว่าติดเหตุกิจนิมนต์ แล้วก็พร้อมกั๋นนี้ลาล่วงหน้า เสาร์อาทิตย์หน้า เสาร์อาทิตย์หน้า 16 17 16 ปางปี๋ก็บ่ได้จัด 17 ก็ถ้าสุมาคารวะครูบาอาจ๋ารย์ ฮีตฮอย อุทนทาทา เปิ้นก็มาตานหั้นตานนี่ ต่างๆ นานา แผววัดปัดกวาด เจ็ดถูอะหยังต่างๆ ดังนั้นขอประกาศแจ้งกับญาติโยมศรัทธาสาธุชนได้ฮับทราบกั๋นเน่อ เอาละ ญาติโยมศรัทธาตังหลาย 9 โมง 55 นาที เวลาก็ยังบ่เหลือ เฮาใค่สต๊อปเวลาไว้แต่ อู้ไป อู้ไปก็หมดไป หมดไปนะ เวลานี่ก็ยังเก้งตุ๊เจ้าแต๊ เดี๋ยวนี้ก็ก่อนจะปันปอนสุด ขอ เนี่ย ซักหูดังแล้วนะ แต่ซักหูดังแล้วเฮายังแควนหน่อย เออ ก่อนบ่ซักหูดังมานั่งใก้ๆ แล้วไอแคกๆ อี้มัน นั่นเนาะ มันระแวงอยู่นะ อ๋อ มันแก้น้ำลายเนาะ มันแก้น้ำลายมันได้เนาะ บ่ต้อง บ่เป๋นหยัง บ่ต้องโก๋ บ่ฮู้อู้อยู่แล้ว เออ เป๋นหยังแก้น้ำลายคอแห้ง อ๋อ เออ กะเดี่ยว ก่อน เดี๋ยวโก๋ฮู้อู้ เป๋นหยัง เออ ตึงบ่ฮู้อู้ เออ กะเดี่ยวคอแห้งก็ตึงหายเนาะ เออ อันนะ ญาติโยมศรัทธาเนี่ย แม่อำพร นิลประยูร บอกว่าเมาไปวัดไปวากับน้ำปีกว่ะ เออ อนุโมทนา เอาละ ญาติโยมศรัทธาตังหลาย ท้ายที่สุดนี้จะขอเจิญญาติโยมบอกบุญย้ำเนอะ แล้วก็ปันปอน ขอเจิญญาติโยมได้จ้วยกั๋นต๋ามจิตศรัทธา แจ้งความประสงค์ ชื่อ นามสกุล วันเดือนปีเกิด ตี้ญาติโยมศรัทธาต้องก๋านจะสืบจะต๋า หรือว่าญาติโยมศรัทธาท่านใดจะส่งควัก ส่งสตวง ส่งเคราะห์ ปู๋จาเดือนจีปี๋ใหม่เมือง 15 พญาวัน ตี้วัดสะปุงน้อย จะมีพิธีสืบจะต๋า ฮ้องเข้าเอาขวัญ เวลา 10 โมงเป๋นต้นไป ขอเจิญญาติโยมศรัทธาเน่อ อยู่ใก้อยู่ไก๋ สะดวกก็ปากั๋นมา หรือบ่สะดวกท่านใดตี้มีจิตศรัทธาจะฮับ เป๋นเจ้าภาพปู๋จาสตวง สะเดาะเคราะห์เลาะภัยของใผของมัน คนละหนึ่งสตวง เปื้อใค่หื้ออยู่ดีมีสุข สตวงละ 39 บาท สตวงละ 39 บาท เจิญญาติโยมศรัทธาจดจื้อจดนามและโทรศัพท์มาหลังไมค์ หน้าไมค์ต๋อนนี้ปิดแล้ว ขอหื้อต้านตังหลาย แจ้งความประสงค์มาได้ จะมาโฮมเน่อ จะกิ๋นจะตานหยังต่างๆ เอาน้ำกา เอาข้าวกา เอาสตวงกา เอาเตนกา หยังก็ปากั๋นมา จะมาสืบจะต๋า 15 เมษา วัดสะปุงน้อย อ้าแขนต้อนรับญาติโยมเน่อ ปี้น้องศรัทธาตังหลาย ขอเมตต๋าญาติโยมได้เขนได้จดเบอร์โทรศัพท์ของตุ๊เค ของอาตมาภาพนะ เพราะว่าจะได้สอบถามแจ้งต่างๆ เบอร์ดังนี้จดเน่อ โยมป้อโยมแม่จดเน่อ เบอร์อาตมาภาพเน่อ 063 756 1681 063 756 1681 ขออนุโมทนาเน่อญาติโยมเน่อ เอ้า 3 นาที ปันปอน ณ บัดนี้ สุดท้ายนี้ก็ขออวยพรหื้อกับศรัทธาญาติโยม ตี้ตั้งอกตั้งใจ๋ได้สดับฮับฟังธรรมะหลายๆ กับตุ๊เจ้าพระเณรหลายๆ รูปหลายๆ ต๋น ผ่านมาตั้งแต่เมื่อเจ๊า และก็ต่อไปก็ขอหื้อศรัทธาญาติโยมจูผู้จูคน ปี๋ใหม่ปี๋หวานเมือง ปี๋ใหม่บ้านเมืองบ้านเฮา ปี๋ใหม่เมืองเฮานี่ ก็ใก้จะมาเถิงแล้ว อันใดตี้มันบ่ดี อันใดตี้มันทำหื้อเฮาได้เป๋นมรสุมร้ายตี้ผ่านเข้ามาในชีวิตนี้ ก็ขอหื้อมันอันตรธานหายไป ขอหื้อสุขจูผู้จูคนเนี่ย ตั้งแต่นี้ต่อไปก็ขอหื้ออยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ปี๋ใหม่ปี๋หวานปี๋เก่าลงไปแล้ว ปี๋แม่แก้วพญาวันมาฮอดเถิงเติงตัน สิ่งใดตี้มันเป๋นอปมงคล สิ่งใดตี้มันบ่ดิบบ่ดี ขอหื้อตกโดยไฟไหลโดยน้ำ โรคภัยไข้เจ็บ จะได้มาเบียดเบียนขวีตั้งแต่นี้ต่อไป หื้อโยมพ่อโยมแม่ศรัทธาอยู่ดีมีสุข มีโจคมีชัย จะต๋าปี๋ จะต๋าเดือน จะต๋าวัน จะต๋ายาม อายุปี๋ อายุเดือน อายุวัน อายุยาม หื้อมั่งคั่งตลอดปี๋ ให้เป๋นเศรษฐีมั่งมีโชคดี โชคดี โชคดีตลอดไป พระอินทร์หันหื้อชื่นชม พระพรหมหันหื้อเมตต๋า เตวดาหันหื้อปกปักฮักษา อยู่ก้ำจูศาสนาไปใจ๋ใจ๋นั้นจุ่งจักมี เต็งแต่ดีหลี อายุ วัณโณ สุขัง พลัง